ކޮބާ؟ ފަހަތުގަ ތިބި ކުދިން ކުރިއަށް ޖެހިލާފަ ގޮނޑިތައް ފިލްކޮށްލާ. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ފިޤުހުވެރި ދަރިފުޅު ދުރާ ގާތުން އަޑުއައްސަވަން ގެންދަވާ އެންމެހާ ލޮބުވެތި ކުޑަކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރަމަޟާން މަހަށްފަހު އަޅުގަނޑުމެން މި ޕްރޮގްރާމް އަނެއްކާވެސް ކޮންޓިނިއު ކުރަނީ. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ވާނީ މުޤައްދިމާޔާ، ކިތާބުއް ޠަހާރާޔާ، ދެން ކޯންޗެއް؟ ކިތާބުއް ޞަލާ ކިޔަވާފަ. ވަރަށް މުހިއްމު މަޢުލޫމާތުތައް އަޅުގަނޑުމެން ހުންނާނެ މިހާރު އެއްކޮށްފަ. އެއްވެސް ކުއްޖަކު އެ މަޢުލޫމާތުތައް ހަނދާން ނައްތާލައިގެން ނުވާނެ. އެ މަޢުލޫމާތުތަކީ އަޅުގަނޑުމެންގެ މުޅި ޢުމުރުގަ މަރުދުވަހާ ހިސާބަށް ބޭނުން ކުރެވޭނެ ފަދަ މަޢުލޫމާތުތަކެއް. އެފަދަ އެ މަޢުލޫމާތުތަކަކީ އަޅުގަނޑުމެން މަރުވެއްޖެއުމަށް ދާންދެން އަޅުގަނޑުމެން އިންޝާﷲ ތިބޭނީ އިސްލާމް ދީނުގެ މަތީގަ. އަޅުގަނޑުމެންނަށް އެ މަޢުލޫމާތުތަކުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފޭނެ. މިއަދު އަޅުގަނޑު މި ފަށަނީ ވަރަށް މުހިއްމު ބާބެއް. ޢާއްމުކޮށް ބޮޑެތި މީހުންނަށް ވެސް ނޭނގޭ ބާބެއް މި ބާބަކީ. ކޮބާ، ކޮން ބާބެއްތޯ؟ ކިތާބުލް ޖަނާއިޒް. ކިތާބުލް ޖަނާއިޒް. ކަށުކަމާކެމީ ކަންތައް ކުރާނެ ގޮތް. މީހަކު މަރުވީމަ، އެމީހަކާ މެދު ކިހިނެއްތޯ ކަންތައް ކުރާނީ؟ އެމީހަކު މަރަން ހާޒިރުވާ ވަގުތުން ފެށިގެން ގޮސް، އެމީހަކު މަރުވެ ވަޅުލުމާ ހިސާބަށް ޢަމަލު ކުރާނެ ގޮތް އަޅުގަނޑުމެން މިހާރު މިއަދު މި ކިޔަވަނީ. ހުރިހާ ކުދިން ޖެހޭނެ ވަރަށް ރަނގަޅަށް އަޑުއަހަން ތިބެން. އަޅުގަނޑުމެންގެ މަންމަމެން ކައިރީގަ އަހާލީމަ، ބައްޕަމެން ކައިރީގަ އަހާލީމަ، ފަހަރެއްގަ މި މަޢުލޫމާތުތައް ނޭނގިދާނެ. އެނގޭނެތަ؟ ފަހަރެއްގަ ނޭނގިދާނެ. އެހެންވީމާ މި މަޢުލޫމާތުތައް ޖެހޭނެ ވަރަށް ރަނގަޅަށް އަޑުއަހަން. ކުދިންނޭ، މަރަކީ ވަރަށް ކޮންމެ ނަފްސެއްވެސް ރަހަ ދެކޭނެ އެއްޗެއް މަރަކީ. ކޮންމެ ނަފްސެއްވެސް މަރުގެ ރަހަ ދެކޭނެ. ކޮންމެ ވަގުތަކުވެސް މަރުވެދާނެ. އެހެންވީމާ މަރަށް ޖެހޭނެ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން ތިބެން. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أكثروا من ذكر هاذم اللذات. ތިޔަބައިމީހުން ހަނދާން ކުރާށޭ، ތިޔަބައިމީހުންގެ ލައްޒަތްތައް ހަނދާން ނައްތާލާ ކަންތަކުގެ މަތިން. ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބޭ ހުރިހާ ކަންތައްތަކެއް ހަނދާން ނެތިގެންދާ ކަމެއް މަރަކީ. މަރު ހާޒިރުވާ ވަގުތު އެއްވެސް މީހަކު ހަނދާނެއް ދެން ނުހުންނާނެ އެމީހެއްގެ ދަރިން މަތިންނެއް، އެމީހެއްގެ މުދާތައް މަތިންނެއް، ރައްޓެހިން މަތިންނެއް، އެއްވެސް މީހަކު ހަނދާނެއް ނުހުންނާނެ މަރު ހާޒިރުވާ ވަގުތު. މަރު ހާޒިރުވާ ވަގުތު. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أكثروا من ذكر هاذم اللذات. ހުރިހާ ލައްޒަތެއް މެދުކަނޑާލާ، ހުރިހާ ލައްޒަތެއްގެ މަތިން ހަނދާން ނައްތާލާ ކަންތަކުގެ މަތިން ތިޔަބައިމީހުން ގިނަ ގިނައިން ހަނދާން ކުރާށޭ. އެ ކޮން ކަންތަކެއް؟ ކޮން ކަންތަކެއް އެއީ؟ އެއީ މަރު. މަރުމަތިން ޖެހޭނެ ގިނަ ގިނައިން ހަނދާން ކުރަން. ކިހިނެއްތޯ މަރަން އަޅުގަނޑުމެން ތައްޔާރުވާން ޖެހޭނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، كن في الدنيا كأنك غريب أو عابر سبيل. ޢަބްދުﷲ ބުނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަންކަލޭގެފާނު ކޮނޑުގަ ހިއްޕަވާފަ، ކޮނޑަށް އަތްލައްވާފަ، ޙަދީޘް ކުރެއްވިއޭ މިހެން، كن في الدنيا كأنك غريب أو عابر سبيل. މި ޙަދީޘް ޖެހޭނެ ދަސްކުރަން. كن في الدنيا كأنك غريب. ތިބާ ދުނިޔޭގަ ވާށޭ ބީރައްޓިއްސެއް ފަދައިން. ކިހިނެއް ބީރައްޓެހިން ޢަމަލު ކުރަނީ ތިކުދިންނަށް އެނގޭތަ؟ ރަށުން ބޭރުން އަޅުގަނޑަށް ފެންނާނެ ފަހަރު ޢީދު ދުވަހު ވަރަށް ގިނަ މީހުން ރަށުން ބޭރުން އައި. ކޮބާ މިހާރު އެމީހުން؟ އެމީހުން ހިނގައްޖެ. އެމީހުން ހިނގައްޖެ ފުރައި އެމީހުންގެ ރަށަށް ދޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ މަޤާމަކީ ކޮންތަނެއް؟ އާޚިރަތް. އަޅުގަނޑުމެންގެ އަސްލު މަޤާމަކީ އާޚިރަތް. އެ އާޚިރަތުން އައިއްސަ އަޅުގަނޑުމެން މިހާރު މިތިބީ ދުނިޔޭގަ ދަތުރުމަތީގަ. މި ދަތުރު ނިންމާލާފަ އަނެއްކާވެސް އާޚިރަތަށް ދާން ޖެހޭނެ. ނުޖެހޭނެތަ ދާކަށް؟ ޖެހޭނެ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ކީކޭ؟ كن في الدنيا كأنك غريب. ތިބާ ދުނިޔޭގަ ވާށޭ ބީރައްޓިއްސެއް ފަދައިން. ބީރައްޓިއްސަކު އުޅޭހެން އުޅޭށޭ. ކިހިނެއް ބީރައްޓިއްސަކު އުޅޭނީ؟ އެމީހާ ބަލާނެތަ އެމީހާ އަބަދު އެރަށުގަ އުޅެން ޖެހޭނެ ކަމަށް؟ ރަށުން ބޭރުން އަންނަ މީހަކު ރަށަށް އައިސް ބީރައްޓެހި މީހެއް އެމީހާއަކީ. އެމީހާ ބަލާނެތަ އެމީހާ އެރަށުގަ އަބަދު އުޅެން ޖެހޭނެ ކަމަށް؟ ނުބަލާނެ. އެމީހާ ހުންނާ ރެޑީވެގެން އެމީހާ ފުރަން ޖެހޭނެ ކަމަށް ދޯ؟ އެހެންވީމަ އެމީހާ ފުރަންޖެހޭނެކަން އެމީހާ ރެޑީވެގެން ހުންނާނީ. أو عابري سبيل، ނުވަތަ މަގު ހުރަސްކޮށްލާފަ ދާ މީހަކު ފަދައިން ވާށޭ. ކިހިނެއް މަގު ހުރަސްކޮށްލާފަ ދާ މީހާ އުޅޭނީ؟ އެ މީހާ ދެން އެ މަގުން ހުރަސްކޮށްލާފަ އެ މީހާ ދިޔައީ، އެ ނިމުނީ އެ މީހާގެ މަގުގެ ބޭނުން. އެ މަގުގެ ބޭނުން އެ މީހާ ދެން އިތުރަށް ކުރާނެތަ؟ އެ މީހާ އެ މަގު ހުރަސްކޮށްލީމަ އެ މީހާ އެ މަގުން އެ ނިމުނީ. އެހެންނު؟ ދުނިޔެއަކީ ވެސް ކުދިންނަށް މިފަދަ ތަނެއް. ދުނިޔޭގަ އަޅުގަނޑުމެން ކުޑަކުޑަ ދަންފަޅިއެއް މި ހޭދަކޮށްލަން ޖެހެނީ. މި ވަގުތު ހޭދަކޮށްލާފަ އަޅުގަނޑުމެން ދުނިޔެ ނިމިގެން ދާނެ. އެހެންވީމާ ދުނިޔޭގަ އުޅެން ޖެހެނީ ވަރަށް ބަސްއަހައިގެން ވަރަށް ރަނގަޅަށް. ދުނިޔޭގަ ނުބައިކޮށް އުޅޭ މީހާގެ މަރު ހިއްޕެވުމަށްޓަކާ މަލާއިކަތް ބޭކަލުން އަންނާނީ ވަރަށް ނުބައިވަސް ދުވާ ކަފުނެއް ހިފައިގެން. ވަރަށް ނުބައި ބައެއްގެ ސިފައިގަ މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަ، މޫނުތައް ކަޅުވެފައިވާ ބައެއްގެ ސިފައިގަ. ވަރަށް ނުބައިވަސް ދުވާ ކަފުނެއް ހިފައިގެން. ކަފުން އެމީހާ ލާން ގެންގުޅޭ ތުވާއްޔެއް ކަހަލަ އެއްޗެއް ހިފައިގެން އަންނާނީ. ފޮތިގަނޑެއް ކަހަލަ އެއްޗެއް، ވަރަށް ނުބައިވަސް ދުވާ އެއްޗެއް. ދެން އެއްކަލަ މަލާއިކަތާ އައިއްސަ، އަޑުއަހައްޗޭ ހުރިހާ ކުދިން. މަލާއިކަތް ބޭކަލާ އައިއްސަ، އެއްކަލަ މީހާގެ މަރު ހިއްޕެވުމަށްޓަކާ ތައްޔާރުވާ ވަގުތު، އެއްކަލަ ފުރާނަ ހަށިގަނޑުގެ އެތަން މިތަނަށް ދުއްވައިގަންނާނެ. ބޮލަށް ގޮއްސަ، ފަޔަށް ގޮއްސަ، އަތަށް ގޮއްސަ، އިނގިލިތައް ކޮޅަށް ގޮއްސަ، މުޅި ހަށިގަނޑު ތެރެ އަތުނުވަން ވެގެން ދުވާނެ. ކީއްވެގެން؟ އެއްކަލަ ފުރާނަ އެބަ އެނގޭ ތިމަންނަ މިފަހަރު ގެންގޮއްސަ އެއްލާނަނީ ކޮންތާކަށް؟ އަނދަ އަނދާ ހުންނަ ނަރަކައިގެ އަލިފާންގަނޑުގެ ތެރެއަށްކަން. އެހެންވީމަ އެއްކަލަ ނުބައި މީހާ، އެމީހާގެ ފުރާނަ ހަށިގަނޑު ތެރެއަށް ދުވަން ފަށާނެ. ދެން މަލާއިކަތް ބޭކަލުން މިކުރައްވާ ކަމަކީ، އެމީހާގެ ފުރާނަ ގަދަކަމުން ހަށިގަނޑު ތެރެއިން ނެރެނީ. ތިކުދިންނަށް އެނގޭތަ؟ ކަފަގަނޑެއް، ކަށިތަކެއްގެ ތެރެއަށް ކަފަގަނޑެއް އެއްލާފަ އޮންނަ ރީތިކޮށް ކަށި އޭތި ނެގޭނެތަ؟ ނުނެގޭނެ ދޯ؟ އަޅައަޅާގަނެފަ ހުންނާނެ ދޯ؟ އެހެންނު؟ އެފަދަ ކަށިތަކެއް ތެރޭ އޮންނަ މި ކަފަގަނޑެއް ނެރޭއިރު ދަމާގަންނަ ފަދައިން މަލާއިކަތް ބޭކަލުން އެމީހާގެ ފުރާނަ ދަމާ ނެރޭނެ. އެހާވެސް އުނދަގުލުން އެ ފުރާނަ ނެރެން ޖެހޭނީ. އެހާވެސް އަނިޔާވާ ގޮތަށް. ވަރަށް ހަރުކަށިކޮށް އެ ނެރެނީ. ނުބައި މީހާގެ ފުރާނަ ނެރޭނެ މަލާއިކަތް ބޭކަލުން. ދެން އެއްކަލަ ނުބައި ވަސް ދުވާ ކަފުނުގެ ތެރެއަށް ލައިގެން އުޑާ ހިސާބަށް ގެންދާއިރަށް އުޑުގެ ހުރިހާ ދޮރުކޮޅެއް ބަންދުވާނެ މީހަކަށް. އެމީހަކަށް ނުވެއްދޭނެ އުޑަކަށް. އުޑަކަށް ނުވެއްދޭނެ އެމީހަކަށްޓަކާ އުޑުގެ ދޮރުކޮޅުތައް ބަންދުވާނެ. ދެން އެމީހާ ގެނެސް ލެވެނީ ކޮންތާކަށް؟ އެމީހާ ލެވޭނީ ދެން އެއްކަލަ އެމީހާގެ ޤަބުރަށް. ފުރާނަ އެޅޭނެ، އެމީހާ ސުވާލު ވެވޭނެ. ތިބާގެ ރައްބަކީ ކާކު؟ ތިބާގެ ދީނަކީ ކޮބާ؟ ތިބާގެ ރަސޫލަކީ ކާކު؟ މި ތިން ސުވާލު ކުރެވޭނެ. އަޅުގަނޑުމެން މިއަދު ދުނިޔޭގަ ބަސްއަހައިގެން ރަނގަޅަށް ނޫޅެފިއްޔާ އެ ސުވާލުތަކުގެ ޖަވާބު ދެވޭނެތަ؟ ނުދެވޭނެ. ނުދެވޭނެ. މީހަކު ސުވާލުތަކެއް ދަސްކޮށްގެން، ތިމަންނާގެ ރައްބަކީ ﷲ އޭ، ތިމަންނާގެ ދީނަކީ އިސްލާމް ދީނޭ، ތިމަންނާގެ ރަސޫލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ މީހާ ބުނެފަ. އެ މީހާ ދުނިޔޭގަ އުޅުނީ ވަރަށް ގޯސްކޮށް، މަންމަގެ ބަހެއް ނާހާ، ބައްޕަގެ ބަހެއް ނާހާ، މުދައްރިސުންގެ ބަހެއް ނާހާ، ޕްރޮގްރާމްތަކުގަ ދައްކާ ވާހަކައިން އަޑެއް ނާހާ، އެ މީހާއަށް ގޮސް ޖަވާބު ދެވޭނެތަ؟ ނުދެވޭނެ މީހާއަކަށް ރަނގަޅަކަށް ޖަވާބެއް. ޖަވާބެއް ނުދެވޭނެ. ޖަވާބު ދެންޏާ ޖެހޭނީ ރަނގަޅަށް ބަސްއަހައިގެން ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަމާއެކު އުޅެން. އެހެން ނޫނިއްޔާކަށް ނުދެވޭނެ. ދެން ރަނގަޅު މީހާ، ރަނގަޅު މީހާގެ ފުރާނަ ހިއްޕޭ ގޮތް އިނގޭތަ؟ އެމީހާގެ ފުރާނަ ފެންތައްޓަކުން ފެންތިއްކެއް ވެއްޓޭހާ ފަސޭހައިން އެމީހާގެ ފުރާނަ މަލާއިކަތް ބޭކަލުން ގެންދަވާނެ. އެހާ މީރުވަސް ދުވާ ކަފުނަކަށް ލައިގެން އެމީހާ ގެންގޮސް އުޑަށް ގެންދެވޭނެ. ހަތްވަނަ އުޑަށް ގެންދޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، މީ ކާކު ހެއްޔޭ؟ މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ، މީ ﷲ ގެ، އިބަ ﷲ ގެ ޞާލިޙު އަޅާއޭ މީ. ﷲ ތަޢާލާ އެމީހާގެ ހުރިހާ ފާފައެއް ފުއްސަވާ ދެއްވާނެ. އެމީހާ ޤަބުރަށް ގެނެވޭ ހިނދު، އެމީހާ ހުރިހާ ސުވާލެއްގެ ޖަވާބު ދޭނެ ބަރާބަރަށް. ކިހާ ބޮޑު އުފަލެއް. ކޮންތަނެއް އެމީހާއަށް ލިބޭނީ؟ ސުވަރުގެ އެމީހަކަށް ލިބޭނީ. އެހެންވީމާ މި މަރު މަތިން ޖެހޭނެ ގިނަ ގިނައިން ހަނދާން ކުރަން. އެއްވެސް ކުއްޖަކު ދުނިޔޭގަ ހުންނާނެތަ އަބަދަށް؟ ކުޑައިރުވެސް މަރުވެދާނެ. އުފަންވާ ތަނުން ވެސް މަރުވެދާނެ. އުފަންވުމުގެ ކުރިން ވެސް މަރުވެދާނެ. ވަރަށް މުސްކުޅިވާ ހިނދަށްވެސް މަރުވެދާނެ މީހަކު. ޒުވާން އުމުރުގަ ވެސް މީހަކު މަރުވެދާނެ. އެހެންނު މި އުމުރުގަ ވެސް މަރުވެދާނެ. އެހެންވީމާ، މައިންބަފައިންގެ ބަސް އަހަން ޖެހޭނެ. މަންމައަށް އުރެދިގެންވާ ހާލު ކުއްޖަކު މަރުވެއްޖިއްޔާ ރަނގަޅުތަ ކުއްޖާގެ މަރު؟ ވަރަށް ގޯސްވޭ ކުއްޖެއްގެ މަރުވެދިޔަ. އެހެންވީމާ، ހުރިހާ ކުދިން ޖެހޭނެ އަބަދުވެސް މައިންބަފައިންގެ ބަސް ވެސް އަހަން. އުސްތާޒުންގެ ބަސް އަހަން. ރަނގަޅަށް ނަމާދުކޮށްގެން އުޅެން. އެހެންނޫނީ އެ ކުއްޖަކަށް އާޚިރަތުގަ، وما له في الآخرة من خلاق. އާޚިރަތުގެ ކުއްޖަކަށް އެއްވެސް އުފާވެރިކަމެއް ނެތް. އެއްވެސް އުފާވެރިކަމެއް ނެތް. ވަރަށް ރަނގަޅު. އެހެންވީމަ މި ޙަދީޘް މަރަށް ތައްޔާރުވެ ތިބުމުގެ ޙަދީޘް. ކީކޭ މަތީ ޙަދީޘްގަ؟ كن في الدنيا كأنك غريب أو عابر سبيل. މި ޙަދީޘް ދަސްކުރަން. ކޮބާ ކިޔާބަލަ ހުރިހާ ކުދިން މި ޙަދީޘް. كن في الدنيا كأنك غريب أو عابر سبيل. ބީރައްޓެއްސެއް ފަދައިން ނުވަތަ މަގުހުރަސް ކޮށްލާފަ ދާ މީހަކު ފަދައިން ތިބާ ދުނިޔޭގަ އުޅޭށޭ. އެހެންވީމަ ދުނިޔޭގަ އުޅެން ޖެހޭނެ އެގޮތަށް ބީރައްޓެއްސަކު ފަދައިން. ބީރައްޓެއްސެއް އައިސް އެމީހާ ހުންނާނެތަ އަބަދު އެރަށުގަ؟ ނުހުންނާނެ. އެގޮތަށް ޖެހޭނީ ދުނިޔޭގަ އެމީހަކު އުޅެން. ވަރަށް ރަނގަޅު. މާތް ބިމެއްގަ މަރުވުމަށް އެދެވިދާނެ. މިހާރު އެންމެ މާތް ބިންތައް މައްކާގަ ނުވަތަ މަދީނާގެ މާތް ބިމުގަ މަރުވުމަށް އެމީހާއަށް އެދެވިދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من استطاع أن يموت بالمدينة فليمت بها. މަދީނާގަ މަރުވުމަށް އެދޭ މީހާ މަދީނާގަ މަރުވާށޭ. فإني أشفع لمن يموت بها. މަދީނާގަ މަރުވާ މީހާޔަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަފާޢަތްތެރިވާނެ ޤިޔާމަތް ދުވަހުގަ. އެހެންވީމަ މަދީނާއަކީ ވަރަށް މާތް ބިމެއް. މަދީނާއަކީ މާތް ބިމެއްތަ؟ ވަރަށް މާތް ބިމެއް މަދީނާއަކީ. އެހެންވީމަ މަދީނާގަ މަރުވުމަށް އެދެވިދާނެ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ، އަޅުގަނޑުމެން ދުޢާ ކުރާ ދެންނެވިދާނެ ތިމަންނަގެ ފުރާނަ މަދީނާގަ ވަނިކޮށް ހިއްޕަވާށޭ. ތިމަންނަގެ ފުރާނަ ސަޖިދާގަ ވަނިކޮށް ހިއްޕަވާށޭ. މިފަދައިން އޭނާ ދުޢާ ކުރެވިދާނެ. އެކަމަކު އެއްވެސް މީހަކު ދުޢާ ކުރާނެ ތިމަންނަގެ ދެން މިހާރު ބޭނުމެއް ނެތޭ ދުނިޔޭގަ ހުންނާކަށް، ތިމަންނަ ފުރާނަ ގެންދަވާށޭ. ދުޢާ ކުރެވޭނެތަ؟ އެގޮތަކަށް ދުޢާއެއް ނުކުރެވޭނެ. އެގޮތަކަށް އެދެގެން ވެސް ނުވާނެ ތިމަންނަ މިހާރު ބޭނުންވަނީ މަރުވާށޭ. އެގޮތަށް އެދެވިގެން ވެސް ނުވާނެ. އެކަމަކު ފިތުނަތައް ކުރިމަތި ވެއްޖިއްޔާ، އެމީހާ ދުޢާ ކުރާނީ، ތިމަންނަ މިހާރު ދުނިޔޭގަ ހުރުމަށްވުރެ ދުނިޔޭގަ ނެތުންކަން ހެޔޮކަން ބޮޑި ވެއްޖިއްޔާ ތިމަންނަގެ ފުރާނަ ގެންދަވާށޭ. އެގޮތަށް ދުޢާ ކުރެވިދާނެ ފިތުނާގެ ވަގުތުގަ. އެ ފިތުނާގެ ސަބަބުން. އެނޫން ހާލަތެއްގަ އެއްވެސް ކުއްޖަކު ދުޢާ ކުރާނެ ތިމަންނަ މަރުވާށޭ ކިޔާގެން ނުކުރާނެ. އެހެންވީމަ ދުޢާ ކުރަން ޖެހޭނީ މާތް ބިމެއްގަ މަރުވުމަށްޓަކާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من استطاع أن يموت بالمدينة فليمت. މަދީނާގަ މަރުވުމަށްޓަކާ ކުޅަދާނަ ވެއްޖެ މީހާ މަދީނާގަ މަރުވާށޭ. އޭގެ މާނައަކީ މަދީނާގަ މީހާ މަރުވަންދެން އުޅޭށޭ. ނޫނީ އެގޮތަށް ދަންނަވާށޭ. މަދީނާގަ ވަނިކޮށް އެމީހާގެ މަރު ހިއްޕެވުން އެދި. އަދި ހަމަ އެގޮތަށް، فإني أشفع لمن يموت بها. ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، މަދީނާގަ މަރުވާ މީހާ ޝަފާޢަތް ލިބޭނެތަ؟ ކޮބާ ޝަފާޢަތް ލިބޭނެތަ މަދީނާގަ މަރުވާ މީހާޔަށް؟ ކޮބާ ޝަފާޢަތް ލިބުމަކީ؟ ކޮން ކުއްޖެއް ބުނާ ޝަފާޢަތް ލިބުމަކީ ކޮބާކަން؟ ވަރަށް ރަނގަޅު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤިޔާމަތް ދުވަހުގަ އެމީހާ ފާފަފުއްސެވުމަށް ދަންނަވާނެ. އަޑުއަހައްޗޭ، މާދަމާ ސުވާލު ކުރާ، މާދަމާ އޮންނާނެ އިނާމު ދިނުން. ކޮންމެ ސެޓަޑޭއަކު ދޭނަން އިނާމު. ފްރައިޑޭއަކު ނުދޭނަން އިނާމެއް. ސެޓަޑޭގަ އިނާމު ދޭނަން، ފްރައިޑޭގަ ކިޔެވި އެއްޗެހިންނާ، ސެޓަޑޭގަ ކިޔެވި އެއްޗެހިންނާ. އެހެންވީމަ އަޑުއަހަންނެ ކުއްޖަކަށް ނޭނގޭނެ. ހަނދާން ކުރާތި. މިހާރު ބަލަ، މާތް ބިމެއްގަ މަރުވުމަށް އެދުން. ދެންމެ ޙަދީޘެއް ވެސް ކިޔާފިން. ކީކޭ ޙަދީޘްގަ އައިސް އޮތީ؟ މަދީނާގަ މަރުވުމަށް އެދޭ މީހާ މަދީނާގަ މަރުވުމަށް އެދޭށޭ. ދޯ؟ އެކަމަށް ކުޅަދާނަވެގެންވާ މީހާ. އެހެންވީމަ، މާދަމާ ސުވާލު ކުރާއިރު ނޭނގޭނެ އަޑުނާހާ ކުދިންނަކަށް. އިނގޭ؟ ކޮބާ؟ އަޑުނާހާ ކުދިންނަކަށް ނޭނގޭނެ މާދަމާ ސުވާލު ކުރާއިރު. އަތްނަގީމަ އުސްތާޛު އިނާމެއް ނުލިބޭނެ އޭރަކުން. ދޯ؟ އޭރަކުން ވަރަށް ދެރަވާނެ. އިނގޭ؟ ޢުމަރު ބުނުލް ޚައްޠާބު މަދީނާގަ މަރުވުމަށް އެދި ދުޢާ ކުރެއްވި. ދުޢާ ކުރެއްވި، اللهم ارزقني شهادة في سبيلك. އޭ ﷲ މަގުގަ ހަނގުރާމަކޮށްގެން ޝަހީދުވުމުގެ ރިޒުޤު ތިމަންކަލޭގެފާނަށް މިންވަރު ކުރައްވާށިއޭ. واجعل موتي في بلد رسولك صلى الله عليه وسلم. އަދި އިބަ ﷲ ގެ ރަސޫލާގެ މި ބިމުގަ، މަދީނާގެ މާތް ބިމުގަ ތިމަންނާގެ މަރު ހިއްޕަވާށިއޭ. އެއީ މޫސާ ޢަލައިހިއްސަލާމް ވެސް ދުޢާ ކުރެއްވި ގޮތް. އަރްޟުލް މުޤައްދަސަ. ކޮންތާކު އެއީ؟ އަރްޟުލް މުޤައްދަސަތީ ކޮންތަނެއް؟ ފަލަސްޠީނުގެ މާތް ބިމުގަ މަރުވުމަށް އެދި މޫސާގެފާނު ދުޢާ ކުރެއްވި. އެހެންވީމަ، މަދީނާގަ މަރުވުމަށް އެދި ދުޢާ ދެންނެވިދާނެ. އަޅުގަނޑުމެން މި އުއްމަތުގެ މީހުންގެ ޢުމުރު ވަރަށް ކުރު. އެނގޭތަ އެކަން؟ މޫސާގެފާނުގެ ޢުމުރު އެނގޭތަ؟ އެ؟ ނޫޙުގެފާނުގެ ޢުމުރު އެނގޭތަ؟ ވަރަށް ރަނގަޅު. ނޫޙުގެފާނު ދަޢުވަތު ދެއްވުމަށްޓަކާ އެކަނިވެސް، ދަޢުވަތު ދެއްވުމަށްޓަކާ އެކަނިވެސް 950 އަހަރު ހުންނެވި. 950 އަހަރު. 950 އަހަރު އެކަލޭގެފާނު ހުންނެވި ހުސްއެކަނި ދީނަށް ގޮވާލެއްވުމުގަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޢުމުރު ވަރަށް ކުރު. އަޅުގަނޑުމެންގެ އުމުރާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "أعمار أمتي ما بين 60 إلى 70." ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ އުމުރަކީ އެއީ 60 އަހަރާ 70 އަހަރާ ދެމެދޭ. އެހެންވީމަ ދިގުތަ އެއީ؟ ވަރަށް ދިގުތަ؟ 60 އަހަރާ، 60 އަހަރާ 70 އަހަރާ ދެމެދޭ ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ އުމުރަކީ. އެހެންވީމާ، މި އުއްމަތުގެ މީހުންގެ އުމުރަކީ މީ އެންމެ ކުރު އުމުރު. ﷲ ތަޢާލާ ދުނިޔެ ފޮނުވި މީސްތަކުންގެ ތެރެއިން އެންމެ ކުރު އުމުރެއް ދެއްވީ ކޮން އުއްމަތެއްގެ މީހުންނަށް؟ މި އުއްމަތުގެ މީހުން. އެކަމަކު މި އުއްމަތުގެ މީހުންނަށް އެބަ ވަރަށް ގިނަ ސަވާބުތައް ލިބޭނެ ގޮތްތައް. އޭގެ ތެރޭގަ އެންމެ ރެއެއްގަ ލެއްވި 85 އަހަރުގެ ސަވާބު. އެ ކޮން ރެއެއް؟ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. އެ ﷲ ތަޢާލާ އަޅުގަނޑުމެންގެ އުމުރު ކުރު ކުރައްވާފަ އަޅުގަނޑުމެންނަށް ބައިވަރު ސަވާބު ލިބޭނެ ގޮތްތައް ލެއްވި. އެހެންވީމަ، މި އުއްމަތުގެ މީހުންގެ އެވްރެޖް އުމުރަކީ ކިހާވަރެއް؟ 60 އަހަރާ 70 އަހަރާ ދެމެދު. އޭގެ މާނައަކީ މީހަކު ހުރެދާނެ 100 އަހަރު ވެފަ ވެސް. މީހަކު ހުރެދާނެ 50 އަހަރު ވެފަ ވެސް މަރުވެފަ. އަނެކަކު މަރުވެދާނެ 3 އަހަރުގަ ވެސް. އަނެކަކު އަނެއް ކުއްޖަކު އުފަންވާ ތަނުން އެއްދުވަސް ވީމަ މަރުވެދާނެ. އެކަމަކު އެވްރެޖުކޮށް މީހުން އުޅޭނީ ކިހާ އުމުރެއްގަ؟ 60 އަހަރާ 70 އަހަރާ ދެމެދުގަ. އެއީ މި އުއްމަތުގެ މީހުންގެ އުމުރަކީ. އެހެންވީމާ ޖެހޭނެ ވަރަށް ބޮޑަށް ހެޔޮ ޢަމަލު ކުރަން. އަބަދުވެސް ޖެހޭނެ ހެޔޮ ޢަމަލު ކުރަން. ދެން އަޅުގަނޑުމެންގެ މީހެއްގެ ކައިރިއަށް 60 އަހަރު 70 އަހަރު ވީމާ ނޫނީ އެ މީހެއްގެ ކައިރިއަށް މަރު ހާޒިރުވަނީ. ކުދިން އަޑުއަހައްޗޭ. މަރު ހާޒިރުވެފައިވާ މި އަޅުގަނޑުމެންގެ މަންމައެއް ނޫނީ ބައްޕައެއް، އަޅުގަނޑުމެން ގާތްތިމާގެ މީހެއް ނޫނީ މީހަކު ނެތް ތަނެއްގަ މީހެއްގެ ކައިރިއަށް ކުއްލިއަކަށް މަރު ހާޒިރުވެއްޖެ. އެމީހާ މަރަން ހާޒިރުވެއްޖެ. ކިހިނެއްތޯ ދެން އަޅުގަނޑުމެން ޢަމަލު ކުރާނީ؟ އެމީހާ އަވަހަށް ޑޮކްޓަރަށް ގެންގޮސް އެމީހާއަށް ފުރާނަ އެޅުވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. ފުރާނަ އެޅުވޭނެ ޑޮކްޓަރަށް؟ ނޭޅުވޭނެ. ޑޮކްޓަރަކަށް ނޭޅުވޭނެ ފުރާނައެއް. ޑޮކްޓަރަށް ދެވޭނީ ފަރުވާ، އެމީހާގެ ބަލި ރަނގަޅުވޭތޯ. އެހެންނު؟ އެކަމަކު މަރުބައްޔަކީ ޝިފާވާ ބައްޔެއްތަ؟ މަރުބައްޔަކަށް ނުދެވޭނެ ޑޮކްޓަރުންނަކަށް ފަރުވާއެއް. އެމީހާގެ ހަށިގަނޑުގެ ބަލިތަކަށް ޑޮކްޓަރުންނަށް ފަރުވާ ދެވޭނެ. މަރުބައްޔަކަށް ނުދެވޭނެ ފަރުވާއެއް. ދެވޭނެތަ؟ ނުދެވޭނެ. ވަރަށް ރަނގަޅު. އެހެންވިޔާ މަރަން ހާޒިރުވާ ގަޑީގަ ކިހިނެއް ދެން ޢަމަލު ކުރާނީ އަޅުގަނޑުމެން؟ އެހެންވިޔާ އެ ވާހަކަތައް މިހާރު މި އަންނަނީ. ފުރަތަމަ ކަމަކަށް މަތީ ތަލްޤީނު ކުރުން. ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "لقنوا موتاكم لا إله إلا الله." ތިޔަބާ މީހުން މަރަން ހާޒިރުވާ މީހުންނަށް ޝަހާދަތު أن لا إله إلا الله ކިޔާދޭށޭ. ކޮބާ ތަލްޤީނު ކުރުމުގެ މާނަޔަކީ؟ ޝަހާދަތް ލާ ދިނުން. ކޮބާ އަޅުގަނޑު އުސްތާޛު ސުވާލު ކުރާނަ މި ކުއްޖަކާ. އިނގޭ؟ ކޮބާ ތަލްޤީނު ކުރުމުގެ މާނަޔަކީ؟ ދެންމެ މިކީ. ތަލްޤީނު ކުރުމުގެ މާނަޔަކީ ކޮބާ؟ ކޮބާ ތަލްޤީނު ކުރުމުގެ މާނަޔަކީ؟ ކޮބާ ތަލްޤީނު ކުރުމުގެ މާނަޔަކީ؟ ކޮބާ ތަލްޤީނު ކުރުމަކީ؟ މަރަން ހާޒިރުވެފައިވާ މީހާ ތަލްޤީނު ކުރުމަކީ ކޮބާ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ އަޑުއަހަން ޖެހެން ޖެހޭނެ. ޝަހާދަތް ލާދިނުން އެއީ. މަރަން ހާޒިރުވާ މީހާޔަށް ޝަހާދަތް ލާދިނުން މި ކިޔަދިނީ ތަލްޤީނު ކުރުމޭ. އިނގޭ؟ އެހެންވީމަ ޙަދީޘް ކުރައްވަނީ، "لقنوا موتاكم شهادة أن لا إله إلا الله." ތިޔަބައިމީހުންގެ ތެރެއިން މަރަން ހާޒިރުވާ މީހުންނަށް ކިޔެއް ކުރާށޭ؟ لا إله إلا الله ކިޔާށޭ. ދެން މީހަކު މަރަން ހާޒިރުވީ. އެމީހަކު މަރަން ހާޒިރުވީމާ، އަޅުގަނޑުމެން ގޮސް އެމީހާ ކައިރީގަ ބުނާނީތަ ޝަހާދަތް ކިޔާށޭ، ޝަހާދަތް ކިޔާށޭ، ޝަހާދަތް ކިޔާށޭ؟ އެގޮތަށްތަ ބުނާނީ؟ އެގޮތަށް ބުނެގެން ނުވާނެ. އެމީހާ ބުނެފާނެ ނޫނެކޭ ވެސް. އޭރުން އެއްކަލަ މީހާ ކާފަރަކަށް ވެސް ވެދާނެ މަރުވާތަނުން. ނޫންތަ؟ އެހެންވީމަ ހަދާނެ ގޮތަކީ، މަރަން ހާޒިރުވީމަ އެމީހާ ކައިރީގަ ކިޔާނީ. މިއޮތީ އެއްކަލަ މީހާ މަރަން ހާޒިރުވެފަ. لا إله إلا الله، لا إله إلا الله محمد رسول الله، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. އެއްކަލަ މީހާއަކީ އީމާންކަމުގެ އަހުލުވެރި ވެއްޖިއްޔާ، ﷲ ތަޢާލާ އެމީހާ ތައުފީޤު ދެއްވާނެ ކިޔަން. އަޅުގަނޑުމެން ގޮސް ނުބުނާނެ އެމީހާ ކައިރީގަ އަވަހަށް ޝަހާދަތް ކިޔާށޭ، އަވަހަށް ޝަހާދަތް ކިޔާށޭ. ބުނާނެތަ؟ އެމީހާ ބުނެފާނެ ނޫނެކޭ ވެސް، ނުކިޔާނަމޭ ވެސް. ދޯ؟ ބުނެފާނެތަ؟ ބުނެފާނެ. އެމީހާ ކިހިނެއް ހަދާނީ؟ އެމީހާ އަޑުއިވޭ ގޮތަށް އަޅުގަނޑުމެން ކިޔާނީ، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. ދެން އެމީހާ ޝަހާދަތް ކިޔާފި. ކިޔާފިއްޔާ، ދެން އެމީހާ އެއްވެސް އުނދަގުލެއް ކޮށްގެން ނުވާނެ. ދެން އެމީހާ ކަންފަތް ދޮރުގަ ކިޔާގެން ނުވާނެ. އެމީހާ ވާހަކަ ދައްކާފިއްޔާ މެނުވީ. އެމީހާ ވާހަކަ ދައްކާފިއްޔާ، އަނެއްކާ ޝަހާދަތް ކިޔާދޭން ޖެހޭނެ. އެކަމަކު ވާހަކަ ނުދައްކަންޏާ ދެން އެމީހާ ޝަހާދަތް ކީ ގޮތަށް ބާއްވާނެ. އިނގޭ؟ އެހެންވީމާ، އެމީހާ ކިތައް ފަހަރު ޝަހާދަތް ލާދޭން ޖެހޭނެ؟ އެމީހާ ކިޔަންދެން. އެމީހާ ޝަހާދަތް ކިޔަންދެން އެމީހާ ކައިރި ކިޔާނެ، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. އުނދަގޫ ނުވާ ގޮތަށް. އުނދަގޫ ނުވާ ގޮތަށް. މައްޔިތާ މަރަން ހާޒިރުވާ ގަޑިއަކީ އެއީ ވަރަށް ވޭންދެނިވި ގަޑިއެއް އެމީހާއަށް އަންނަ. ވަރަށް ވޭން އަޅާލާނެ. އިންސާނަކަށް ލިބޭނެ އެންމެ ބޮޑު ވޭނަކީ ކޮބާ، ކޮން ވަގުތެއް؟ މަރަން ހާޒިރުވާ ވަގުތު. އެއަށްވުރެ ބޮޑު ވޭނެއް އިންސާނަކަށް ނޯންނާނެ. އެމީހާ ކައިރީގަ ޝަހާދަތު أن لا إله إلا الله ކިޔާނީ. އެމީހާ ޝަހާދަތް ކިޔާފިއްޔާ ހުރި ދަރުމަ ތިކުދިންނަށް އެނގޭތަ؟ އެމީހާ ޝަހާދަތް ކިޔާފިއްޔާ ހުރި ދަރުމާގެ ވާހަކަ މިއޮތީ ޙަދީޘްގަ އައިއްސަ. من كان آخر كلامه لا إله إلا الله دخل الجنة. އެމީހެއްގެ ފަހު ބަހަކީ لا إله إلا الله ކަމުގަ ވެއްޖެ މީހާ ސުވަރުގެ ވަދެއްޖެ. الله أكبر. އެހެންވީމަ لا إله إلا الله މަރުމަތީގަ ކިޔޭނެތަ؟ ރަނގަޅަށް ނޫޅޭ މީހަކަށް ނުކިޔޭނެ. ﷲ ތަޢާލާ އެކަމުގެ ތައުފީޤެއް ނުދެއްވާނެ. ﷲ ތަޢާލާ އެކަމުގެ ތައުފީޤު މި ދެއްވަނީ ރަނގަޅަށް އުޅުނު ޞާލިޙު މީހުންނަށް. އެހެންވީމަ ތިމަންނަ މަރުމަތީގަ ޝަހާދަތް ކިޔާލާނަމޭ ހިތަށް އަޅާގެން އެއްވެސް ކުއްޖަކު ނޫޅޭތި ގޯސްކޮށް އުޅެމުން. އެހެންވީމަ ބަސް އަހައިގެން އުޅެމުން، ރަނގަޅަށް އުޅެމުން، ބަރާބަރަށް ނަމާދުތައް ކުރަމުން، މައިންބަފައިންގެ ބަސް އަހަމުން، މިހުރިހާ ކަމެއް ކުރަމުން އެ ކުއްޖަކު ޖެހޭނީ އެކަމަށް އުއްމީދު ކުރަން. އެހެންވީމަ މަރުމަތީގަ ޝަހާދަތް ކިޔާ މީހަކަށް ކޮން ކަމެއް ހުރީ؟ މަރުމަތީގަ ޝަހާދަތް ކިޔެއްޖެ މީހަކަށް ސުވަރުގެ. من كان آخر كلامه لا إله إلا الله دخل الجنة. އެމީހާގެ އެ ދުލުން ބުނި އެންމެ ފަހު ބަހަކީ، އޭގެ މާނައަކީ އެމީހާ މަރުވުމުގެ ކުރިން ބުނި ބަހަކީ ކޮން ބަހެއް؟ لا إله إلا الله. ބުނެފިއްޔާ މީހަކަށް ކޮންތަނެއް ލިބޭނީ؟ ސުވަރުގެ ލިބޭނެ މީހަކަށް. الله أكبر. އެހެންވީމާ، من كان آخر كلامه لا إله إلا الله دخل الجنة ކިޔާ މި ޙަދީޘް ދަސްކުރަން ޖެހޭނެ. من كان آخر كلامه لا إله إلا الله دخل الجنة. އެމީހެއްގެ ފަހު ބަހަކީ لا إله إلا الله ކަމުގަ ވެއްޖެ މީހާ، އެމީހާ ސުވަރުގެ ވަދެއްޖެ. އެހެންވީމާ، މަރަން ހާޒިރުވެފައިވާ މީހާޔަށް އެންމެ ފުރަތަމަ ދިރިތިބިން ކޮށްދޭން ޖެހޭ ކަމަކީ ކޮން ކަމެއް؟ ޝަހާދަތް ލައިދިނުން. ވަރަށް ރަނގަޅު. ހެޔޮ ދުޢާ ކޮށްދިނުމާ ރަނގަޅު ބަހެއް ނޫނީ ނުބުނުން. މަރަން ހާޒިރުވާ މީހާ، އެމީހާއަށްޓަކާ ޖެހޭނެ އަޅުގަނޑުމެން ހެޔޮ ދުޢާ ކޮށްދޭން. އެމީހާގެ މަރު ފަސޭހަ ކޮށްދެއްވުން އެދި. އޭ ﷲ އޭނާގެ މަރު ފަސޭހަ ކޮށްދެއްވާށޭ. އޭނާގެ މަރު ފަސޭހަ ކޮށްދެއްވާށޭ، އޭނާ ސުވަރުގެ ދެއްވާށޭ، މިގޮތަށް ދުޢާ ކޮށްދޭން ޖެހޭނެ. އަދި ހަމަ އެގޮތަށް އެއްކަލަ މީހާގެ ކިބައިން ނުބައި ކަމެއް ފެނުނަކަސް، އެމީހާއަކީ ވަރަށް ގޯސްކޮށް އުޅެފަ ހުރި މީހެއް ވެއްޖެ. އަޅުގަނޑުމެން ގޮސް ކިޔާނެތަ އެތާ މަރުވާ ތަނުގަ މީ ވަރަށް ގޯސް މީހެކޭ، މީ ވަރަށް ގޯސް މީހެކޭ ކިޔާނެތަ؟ ނުވާނެ އެހެން ކިޔާގެންނެއް. އެހެން ކިޔާގެން ނުވާނެ. ގޯސް މީހަކަސް އެމީހަކު މަރުވާ ގަޑީގަ ޖެހޭނެ އެމީހަކަށް ހެޔޮ ދުޢާ ކޮށްދޭން. ކިތަންމެ ގޯސްކޮށް އުޅެފަ ހުރި މީހަކަސް އެމީހަކު މަރަން ހާޒިރުވާ ގަޑީގަ އެމީހަކަށް ޖެހޭނެ ހެޔޮ ދުޢާ ކޮށްދޭން. އެމީހަކު މަރުމަތި އަމާން ކޮށްދެއްވުން އެދި، އެމީހަކަށް ޝަހާދަތް ކިޔުމުގެ ތައުފީޤު ދެއްވުން އެދި ޖެހޭނެ ދުޢާ ކުރަން. އަޅުގަނޑުމެން ނޭނގެ މާދަމާ ކަމެއް އަޅުގަނޑުމެން ކުރިމަތީގަ މީހަކު މަރަން ހާޒިރުވާނެ. އެނގޭތަ؟ ދޯ، މިހާރުވެސް ވެދާނެ ކުއްޖަކު މަރަން ހާޒިރު. ދޯ؟ އެހެންވީމާ އަޅުގަނޑު ޖެހޭނެ މިކަހަލަ ކަންތައްތައް ދަސްކުރަން. މީހަކު މަރަން ހާޒިރުވާއިރު ކިހިނެއްތޯ އަމަލު ކުރާނީ. އިނގޭ؟ އަދި ހަމަ އެގޮތަށް މަރަން ހާޒިރު ވީމަ އެމީހާ ޖެހޭނެ ޤިބްލައެއްވެސް ކުރިމަތިކޮށްލަން. އެމީހާ ޖެހޭނެ ޤިބްލައެއް ކުރިމަތިކޮށްފަ ބާއްވަން. ކިހިނެއް ޤިބްލަ ކުރިމަތިކޮށްފަ ބާއްވާނީ؟ މިހާރު މިހިރީ ޤިބްލަ. އެމީހާގެ މޫނު ބަހައްޓާނީ ޤިބްލައާ ދިމާލަށް. އެމީހާގެ މޫނު ބަހައްޓާނީ ޤިބްލައާ ދިމާލަށް. އެއީ ޤިބްލަ ބޭއްވުމަކީ. އެމީހާގެ ފައިކޮޅު އޮންނާނީ ކޮންތާކަށް؟ ޤިބްލައާ ދިމާލަށް ވާގޮތަށް. މޫނުވެސް ހުންނާނީ ކޮންތާކަށް؟ ޤިބްލައަށް ވާގޮތަށް. ނޫނީ މި ފަރާތަށް އަރިއަށް އޮތް މީހެއް ކަމުގަ ވެއްޖިއްޔާ، އެމީހާގެ ކުރިމަތި ކުރިމަތި ކުރަން ޖެހެނީ ކޮން ދިމާލަކަށް؟ ޤިބްލައަށް. މި ފަރާތަށް އޮންނާނެ އެމީހާ އޮށޯވެގެން ބާއްވާފަ؟ ނޫން. އެމީހާ ކުރިމަތި ކުރުވާނީ ކޮން ދިމާލަކަށް؟ ޤިބްލައަށް. އެހެންވީމަ އަޅުގަނޑުމެން ކުއްޖެއް ކުރިމަތީގަ މީހަކު މަރަން ހާޒިރުވެއްޖިއްޔާ ބުނަން ޖެހޭނެ އެމީހާ އަވަހަށް ޤިބްލައަށް ކުރިމަތި ކުރުވާށޭ. އެމީހާ އަވަހަށް ޤިބްލައަށް ކުރިމަތި ކުރުވާށޭ. އެހެންވީމަ ޤިބްލައަށް ކުރިމަތި ކުރުވުމަކީ އެއީ ސުންނަތް ގޮތަކީ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "إذا أويت مضجعك فتوضأ." ތިބާ ނިދާން އޮށޯވަންނަ އިރު ވުޟޫ ކުރާށޭ. އަދި އޮށޯވެންނާށޭ، "اضطجع على شقك الأيمن." އަދި ކަނާތް ފަރާތަށް އޮށޯވެގެން ނިދާށޭ. ކަނާތް ފަރާތަށް އޮށޯވެގެން ނިދާށޭ. "فإن مت من ليلتك فأنت على الفطرة." ތިބާ މަރުވެއްޖިއްޔާ، އެރޭގަ ތިބާ މަރުވެއްޖިއްޔާ، ނިދާފަ އޮއްވަ މަރުވެއްޖިއްޔާ، ތިބާ އޮތީ ފިޠުރަތުގެ މަތީގައޭ. އޭގެ މާނައަކީ މާމީހާގެ ބަނޑުން އުފަންވީ ފަދައިން. މާމީހާގެ ބަނޑުން އުފަންވީ ފަދައިން އެމީހާ އެވީ އޭރަށް. އެހެންވީމާ ނިދާނީ ކޮން ފަރާތަކަށް އޮވެގެން؟ ވާތް ފަރާތަށްތަ؟ ބަންޑުން ނިދުމަކީ ކޮންކަހަލަ ކަމެއް؟ ވަރަށް ރަނގަޅު. އުސްތާޛު އަތުގަ އިނާމެއް އޮތްނަމަ އިނާމެއް ދޭނަން ދެންމެ. ނަރަކާގެ އަހުލުވެރިން ނިދާނެ ކިހިނެއް؟ ބަންޑުން ތިބެގެން. ނަރަކާގެ ހުރިހާ އެންމެން ވެސް ތިބޭނީ ބަންޑުން. ނަރަކާގެ ތިބޭނީ ބަންޑުން. އެހެންވިއްޔާ ބަންޑުން ނިދުމަކީ ރަނގަޅު ކަމެއްތަ؟ ބަންޑުން ނިދާގެން. އެހެންވެ އަޅުގަނޑުމެން ކުއްޖަކު ބަނޑުން ނިދަން އޮތިއްޖިޔާ ޖެހޭނެ އެ ކުއްޖަކު ނަގަން. ކޮން ފަރާތަކަށް ބާވާ ނަގާފަ؟ ކަނާތް ފަރާތަށް ނޫނީ ތެދަށް ޖަހާފަ. އެހެންވީމާ ބަނޑުން ނިދުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަ އޮތް ކަމެއް. ނަރަކާގެ އަހުލުވެރިން ނޫނިއްޔަކާއެއް ބަނޑުންނެއް ނުނިދާނެ. އެއީ ނަރަކާގެ އަހުލުވެރިން ތިބޭ ގޮތް އެއީ ބަނޑުން. އެހެންވީމާ ބަނޑުން ނިދާގެން ނުވާނެ އެއްވެސް ކުއްޖަކު މީގެ ފަހުން އިނގޭ. ބަނޑުން ނިދާގެން ނުވާނެ. އެހެންވީމާ، މަރަން ހާޒިރުވާ މީހާޔަށް ކޮށްދޭން ޖެހޭ ތިން ކަމެއް މިހާރު މި ކިޔާދިނީ. ކޮން ތިން ކަމެއް؟ ޝަހާދަތް ލާން ކިހިނެއް ހަދާނީ؟ ޝަހާދަތް ކިޔާރޭތަ ބުނާނީ؟ ކިހިނެއް ޝަހާދަތް ކިޔާނީ އެމީހާ ކައިރީ؟ އެމީހާ އެއްފަހަރު ޝަހާދަތް ކިޔާފިއްޔާ ދެން އިތުރަށް ލާދޭނެތަ؟ ދެން އިތުރަށް ހަދާނެއް ނުކޮށްދޭނެ. އެކަމަކު އެމީހާ ވާހަކަ ދައްކާފިއްޔާ އަނެއްކާ ލާދޭނެތަ؟ އަނެއްކާ އެމީހާ ވާހަކަ ދައްކާފިއްޔާ އަނެއްކާވެސް ކިޔާދޭން ޖެހޭނެ. އެހެންނު؟ އަދި ހަމަ އެގޮތަށް އެމީހާއަށްޓަކާ އެމީހަކީ ނުބައި މީހަކު ވެއްޖެ ބުނާނެތަ މީ ވަރަށް ނުލަފާ މީހެކޭ؟ ވަރަށް ނުބައި މީހެކޭ ބުނާނެތަ؟ އާ، ނުބުނާނެ. އެމީހާއަށްޓަކާ ކީއް ކޮށްދޭނީ؟ ދުޢާ ކޮށްދޭނީ. އަޅުގަނޑުމެން ބުނާނީ ކީކޭ؟ އެމީހާޔަށް މަރުމަތި ފަސޭހަ ކޮށްދެއްވާށިއޭ. އެމީހާ ޝަހާދަތް ކިޔުމުގެ ތައުފީޤު ދެއްވާށިއޭ. ޔާ ﷲ، ޔާ ﷲ، މި މަރަން ހާޒިރުވެފައިވާ މީހާޔަށް ޝަހާދަތް ކިޔުމުގެ ތައުފީޤު ދެއްވާށިއޭ. ލާ އިލާހަ އިއްލައްލާހް ކިޔުމުގެ ތައުފީޤު ދެއްވާށިއޭ. އެގޮތަށް ޖެހޭނެ ދުޢާ ކުރަން. އަދި ހަމަ އެގޮތަށް އެމީހާ ޤިބްލައަށް ކުރިމަތި ކުރަން. ކިހިނެއް ޤިބްލައަށް ބާއްވާނީ؟ އެމީހާގެ މޫނު ޤިބްލައަށް ވާ ގޮތަށް ބާއްވަން ޖެހޭނެ. އެމީހާގެ އޮށޯވެ ބާއްވާނީ ދޯ؟ އޮށޯވެ ބާއްވާނީ. މަރުމަތީގަ ޝަހާދަތް ކީ މީހާއަށް ހުރި ދަރުމާގެ ވާހަކަ. ޤިބްލައަށް ކުރިމަތި ކުރުވާނީ ކިހިނެއް ހެއްޔޭ؟ ދެންމެ މި ކިޔާދިނީ ޤިބްލައަށް ކުރިމަތި ކުރުވާނެ ގޮތް. ކިހިނެއް އޮންނާނީ އެހެންވީމަ؟ މޫނު އޮންނާނީ ޤިބްލަ، މިހާރު މިއޮތީ ޤިބްލަ ކުރިމަތި. އުސްތާޛު މިހާރު މިހެން ކޮޅަށް ހުރެފަ އޮށޯވެއްޖިއްޔާ އޮންނާނީ މޫނު ކޮންތާކަށް؟ ޤިބްލައަށް ކުރިމަތިލާގެން. އުސްތާޛު އޮތީ ކަނާތް ފަޅިއަށް ވެއްޖިއްޔާ ކިހިނެއް ދެން ހަދާނީ؟ ޤިބްލަޔަށް ކަނާތް ފަޅި މިހެން އޮށޯވެ ވެއްޖިއްޔާ މި ގޮތަށް ޖެހޭނެ ޤިބްލަ ކުރިމަތި. އެގޮތުން ކުރެ ކޮންމެސް އެއްގޮތަކަށް ޖެހޭނެ މީހާ ޤިބްލަ ކުރިމަތި ކުރާން. މިހެން އޮތިއްޔާ މި ގޮތަށް މި މޫނު، އެހެންނު، މި މޫނު ވެއްޖިއްޔާ މި ގޮތަށް ސައިޑަކަށް ބަހައްޓަން ޖެހޭނެ ޤިބްލަ ކުރިމަތި ކުރުވާފަ. ކޮބާ ދެން ޝަހާދަތް ލާދޭނެ ގޮތަކީ؟ ޝަހާދަތް ކިޔާދޭނެ. ދެންމެ ކިޔާދީފިން ޝަހާދަތް ކިޔާދީއޭ. لقنوا موتاكم شهادة أن لا إله إلا الله. އަޅުގަނޑުމެން ރާއްޖޭގެ ކުދިން ކުރިން، ކުދިން އިނގޭތަ ކުރިން ކަންތައް ކުރާ ގޮތެއް؟ لقنوا موتاكم މޭ މި އޮންނަ ޙަދީޘްގަ ހަދާ ގޮތަކީ، މީހުން މަރުވީމަ ވަޅުލާ ގަޑީގަ ދެން ކިޔާނީ ޝަހާދަތް. ރަނގަޅުތަ އޭރަށް؟ އެމީހަކަށް އަޑު އިވޭނެތަ؟ މަރުވުމަށްފަހު އެއްވެސް މީހަކަށް ނީވޭނެ އަޑެއް. ތިކުދިން ހަނދާން ކުރާތި. މަރުވުމަށްފަހުގަ އެއްވެސް މީހަކަށް ދެން ދިރިތިބީން ދައްކާ ވާހަކައެއްގެ އަޑެއް ނީވޭނެ. ނީވޭނެ، ނީވޭނެ ދެނެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަތީ ކީކޭ؟ فإنك لا تسمع الموتى. ކަލޭގެފާނަކަށް މަރުވެފަ އޮންނަ މީހަކަށް އަޑެއް ނީއްވޭނެޔޭ. މަރުވެފަ އޮންނަ މީހަކަށް އަޑު އިވޭނެތަ؟ ނީވޭނެ. އެކަމަކު ތިކުދިންނަށް އެނގޭތަ؟ ބަދުރު ހަނގުރާމަގެ ދުވަހުގަ، ބަދުރު ހަނގުރާމަގެ ދުވަހުގަ ވަރަށް ގިނަ ކާފަރުންތައް މަރުވި، ޤަތުލުވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ހުރިހާ އެންމެން އެއްވަޅުގަނޑަކަށް އަޅާލި. ވަޅުލަން ވެގެން. ހުރިހާ އެންމެން، ހުރިހާ ކާފަރުންތައް އެއްވަޅުގަނޑަކަށް އަޅާލެއްވި. އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި އެމީހުންނަށް، ތިޔަބައިމީހުންނަށް ފެނިއްޖެ ހެއްޔޭ ﷲ ގެ ވަޢުދަކީ ޙައްޤު ތެދުކަން؟ ފެނިއްޖެ ހެއްޔޭ؟ އެ ބަސްފުޅުގެ އަޑު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޙަދީޘް ކުރެއްވި ބަސްފުޅުގެ އަޑު އެ ކާފަރުންތަކަށް އިވުނު. ބަދުރު ހަނގުރާމަގެ ދުވަހުގަ މަރުވި ކާފަރުންނަށް އިވުނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅުގެ އަޑު. ﷲ ތަޢާލާ ދެއްވި މުޢުޖިޒާތެއް އެއީ. ކޮބާ މުޢުޖިޒާތަކީ؟ އާދަޔާ ޚިލާފު ކަންތައްތައް، ރަސޫލު ބޭކަލުންނަށް ދެއްވާ އާދަޔާ ޚިލާފު ކަންތައްތަކަށް ކިޔަނީ ކޯންޗެކޭ؟ ކޮބާ މީނީ ކޮން ކުއްޖެއް؟ ރަސޫލު ބޭކަލުންނަށް ދެއްވާ އާދަޔާ ޚިލާފު ކަންތައްތައް ކިޔަނީ ކީކޭ؟ އަޑު އަހާކަށް ނޫން އިނީ. ދޯ؟ ރަސޫލު ބޭކަލުންނަށް ދެއްވާ އާދަޔާ ޚިލާފު ކަންތައްތައް ކިޔަނީ ކީކޭ؟ މުޢުޖިޒާތް. އެހެންވީމަ ބަދުރު ހަނގުރާމައިގެ ދުވަހު ކާފަރުންތަކަށް އެ އަޑު އިވުނީ އެއީ ކީކޭ ކިޔާނީ؟ މުޢުޖިޒާތެއް އެއީ. އެހެން ނޫނީ މަރުވާ މީހުންނަށް އިވޭނެތަ؟ ޤުރުއާން ޖަހާ އަޑު އިވޭނެތަ؟ ނީވޭނެ. އަޅުގަނޑުމެންގެ ތަނުގަ ޝަހާދަތް ކިޔަވާ އަޑު އިވޭނެތަ މަރުވުމަށްފަހުގަ؟ ނީވޭނެ. މަރުވުމަށްފަހުގަ ދެން މަރުވެފަ އޮންނަ މީހަކަށް ނީވޭނެ އެއްވެސް އަޑެއް. ތިކުދިން ހަނދާން ކުރާތި ކަންތައް. އެހެންވިޔަ މަރުވެފަ އޮންނަ މީހާ ކައިރީގަ ޤުރުއާން ޖެހިޔަކަސް އޭނާއަކަށް ނީވޭނެ އަޑެއް. ޝަހާދަތް ކިޔާދިނަކަސް އެމީހާއަކަށް ނީވޭނެ އަޑެއް. މަރުވުމަށްފަހު އެމީހާގެ ފުރާނަ އެ ދިޔައީ. އެމީހާގެ ފުރާނަ އެ ދިޔައީ. އެމީހާގެ ފުރާނަ ދެން އެމީހާގެ ހަށިގަނޑަކަށް ނީވޭނެ އަޑެއް. އެކަމަކު އަޅުގަނޑުމެން ޖެހޭނެ، އެ ޤަބުރަށް ޖެހޭނެ، އެމީހާގެ ދުނިޔެމަތީގަ އިންސާނަކަށް ދިރިހުރި އިންސާނާ ކުރާނެ ހުރިހާ އޯގާތެރިކަމެއް ރަޙުމެއް ކުރަން ޖެހޭނެ އެ ޤަބުރަށް. އެ ޤަބުރުގެ ކަށިތައް ބިންދޭނެތަ؟ ބިންދާގެން ނުވާނެ ދެނެއް. ބިންދާގެންނެއް ނުވާނެ. އެމީހާ ޝަހާދަތް ލާދޭނެ ގޮތް ވެސް އެނގިއްޖެ. ކާފަރަކު މަރަން ހާޒިރުވެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ އެހެންވީމަ ކާފަރަކު މަރަން ހާޒިރުވެއްޖިއްޔާ ޢަމަލު ކުރާނީ ކިހިނެއްތޯ އަޅުގަނޑު މިހާރު މި ސުވާލު ކުރަނީ. ކާފަރަކު މަރަން ހާޒިރުވެއްޖިއްޔާ، އެމީހަކަށް އިސްލާމް ދީނަށް ދަޢުވަތު ދިނުމަކީ މައްސަލައެއް އޮތް ކަމެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ޠާލިބު މަރަން ހާޒިރުވި ވަގުތު ޙަދީޘް ކުރެއްވީ ކީކޭ؟ އަބޫ ޠާލިބު މަރަން ހާޒިރުވި ވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، އޭ ބޮޑުބޭބޭފުޅާއޭ، ކަލޭގެފާނު އިސްލާމްވާށޭ. އިސްލާމްވާށޭ. އަބޫ ޠާލިބު މަރަން ހާޒިރުވި ވަގުތު ކިހިނެއް ހެދީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް؟ އިސްލާމް ދީނުގެ ދަޢުވަތު ދެއްވި. އެހެންވީމަ އިސްލާމް ދީނުގެ ދަޢުވަތު ދިނުމަކީ އެއީ މައްސަލައެއް ނޫން. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚިދުމަތް ކުރަން އުޅުނު ޔަހޫދީއެއް. އެ ޔަހޫދީ ކަލޭގެ މަރަން ހާޒިރުވި ވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގޮސް ޙަދީޘް ކުރެއްވި، "أسلم، ތިބާ އިސްލާމް ވާށޭ." ދެން އެ ޔަހޫދީ ކަލޭގެ މި ބަލާލަނީ ބައްޕަޔާ ދިމާލަށް. އެކަލޭގެފާނު މި ޔަހޫދީ މީހާ މި ބަލާލަނީ އޭނާގެ ބައްޕަޔާ ދިމާލަށް. ބަލާލައިފަ މި ޙަދީޘް ބަލާލީމަ އެ ބައްޕަ މި ބުނަނީ، "أطع أبا القاسم." އަބުލް ޤާސިމް، އަބުލް ޤާސިމަކީ ކާކު؟ އަބުލް ޤާސިމަކީ ކާކު؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުންޔާފުޅަކީ ކޯންޗެއް؟ އަބުލް ޤާސިމް. އަބުލް ޤާސިމަކީ ކާކު؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބޯލަނބާށޭ. ދެން އެއްކަލަ ޔަހޫދީ މީހާ އިސްލާމްވީ. ދެން ޙަދީޘް ކުރެއްވީ ކީކޭ؟ "الحمد لله الذي أنقذه من النار." އޭނާ ނަރަކައިން މިންޖު ކުރެއްވި ﷲ އަށް ޙަމްދު ހުއްޓޭ. "فلما مات قال صلوا على صاحبكم." އޭނާ މަރުވީމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައިވެރިވެވަޑައެއް ނުގަންނަވާ އެ ޖަނާޒާއަކު. ޙަދީޘް ކުރެއްވީ ކީކޭ؟ ތިޔަބައިމީހުންގެ ޞާޙިބު މީހާޔަށް ކަށުނަމާދު ކުރާށޭ. ޞަޙާބީ ބޭކަލުން ކަށުނަމާދު ކުރެއްވި. އެހެންވިއްޔާ މަރުމަތީގަ ކާފަރަކު މަރަން ހާޒިރުވެއްޖެ ކިހިނެއް ހަދާނީ؟ އިސްލާމްގެ ދަޢުވަތު ދޭން ޖެހޭނެ އޭނާޔަށް. އަޅުގަނޑުމެން ކައިރީ އުޅެ، އަޅުގަނޑުމެން މިހާރު މިސާލަކަށް އުޅެ ޓޫރިސްޓަކު، ބޭރުން އައިސް ހުރި ކާފަރު ޓޫރިސްޓަކު. އަޅުގަނޑަށް ފެނުނު އޭނާ މަރަން ހާޒިރުވިތަން. އަޅުގަނޑުމެން ބުނާނީ ކީކޭ އޭނާ ކައިރީގަ؟ އިސްލާމް ވާށޭ، ތިބާ އިސްލާމް ވާށޭ. އެހެންވިއްޔާ ކާފަރަކު މަރަން ހާޒިރުވެއްޖިއްޔާ ޢަމަލު ކުރާނީ ކިހިނެކޭ؟ އިސްލާމް ވާށޭ ބުނާނީ. އެހެން އިސްލާމް ދީނުގެ ދަޢުވަތު ދޭނީ. އޭނާ ކައިރީ ބުނާނީތަ لا إله إلا الله ކިޔާށޭ؟ ނޫން. އޭނާ ކައިރީ ބުނާނީ އިސްލާމް ވާށޭ. لا إله إلا الله ކިޔާށޭ ބުނާނީ ކޮން ބައެއް ކައިރީގަ؟ މުސްލިމުން ކައިރީގަ لا إله إلا الله ގެ ދަޢުވަތު ދޭނީ. އެނޫން މީހުން ކައިރީގަ ބުނާނީ، ކާފަރުންނާ ޔަހޫދީންނާ ނަޞާރާއިން ކައިރީގަ ބުނާނީ ކީކޭ؟ އިސްލާމް ވާށޭ، އިސްލާމް ވާށޭ، ތިބާ އިސްލާމް ވާށޭ. އޭނާ ނޫނެކޭ ބުންޏަކަސް ދެން އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނެތް. ބުނަން ޖެހޭނީ "أسلم"، އިސްލާމް ވާށޭ ތިބާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަޢުވަތު ދެއްވީ އެގޮތަށް. ދެން އެމީހާ މަރުވި. އެއްކަލަ މަރަން ހާޒިރުވެފަ އޮތް މީހާ މަރުވި. ތި ކުދިންނަށް އިނގޭތަ؟ މަރުވާ ގަޑީގަ، މަރަން ހާޒިރުވާ ގަޑީގަ އެއްކަލަ މީހާ ފެންނާނެ ފުރާނަ. ގިނަ މީހުން މަރުވެފަ ތިބޭނީ މިހެން. ލޯ އޮންނާ މައްޗަށް އަރާފަ. ކީއްވެގެން ކަން އިނގޭތަ؟ އެމީހާ ފެންނާނެ އެމީހާގެ ފުރާނަ މައްޗަށް ގެންދަވާތަން. އެހިނދު އޭނާ އޮންނާ މިހެން ބަލަހައްޓައިގެން. ދެން ހުއްޓޭނެ. ދެން ލޯ މެރޭނެތަ އޭނާ ފުރާނަ ގެންދިޔައިމަ؟ ދެން ލޮލެއް ނުމެރޭނެ. ދޯ؟ އެހެންވީމާ، އަޑުއަހައްޗޭ ހުރިހާ ކުދިން. މީހާ މަރުވާ ވަގުތުގަ އެމީހާގެ ލޯ އޮންނާނެ ކިހިނެއް މަރުވާ މީހާގެ ލޯ؟ މިހެން ކީއްވެގެން؟ އެމީހާގެ ލޯ ތަބާ ކުރަނީ ކޯންޗަކަށް؟ ފުރާނަޔަށް. އެކަމަކު އަޅުގަނޑުމެން ބަލާލީމަ ވަރަށް ބިރުވެރި ގޮތަކަށް އޭނާ އޮންނާނީ ދޯ؟ ވަރަށް ބިރުގަންނަ ގޮތަކަށް އޮންނާނީ ދޯ؟ މައްޗަށް ބަލަހައްޓައިގެން ދެލޯ ބޮޑުވެފަ. ކީއްވެގެން އޭނާ ދެލޯ ބޮޑުކޮށް އެ އޮންނަނީ؟ ފުރާނަ ގެންދަވާތަން އޭނާ ބަލަހައްޓައިގެން އެ އޮންނަނީ. އޭނާ ފުރާނަ ދިޔުމަށްފަހު އޭނާ ދެން ލޯ މެރޭނެތަ؟ ލޮލެއް ނުމެރޭނެ. އެހެންވީމާ، އަޅުގަނޑުމެން މަރުވާ މީހާގެ ޔާ ދޭތެރޭ ފުރަތަމަ ކަންތައް ކުރާނެ ގޮތަކީ އޭނާގެ ލޯ ޖެހޭނެ މަރުވާލަން. بسم الله. ކީކޭ ކިޔާފަ ލޯ މަރާލާނީ؟ بسم الله ކިޔާފަ އޭނާގެ ލޯ މަރާލަން ޖެހޭނެ. އެމީހާ އޮންނާނީ ލޯ ހުޅުވައިގެން. މަރުވާ މީހާ އޮންނާނީ ލޯ ހުޅުވައިގެން ގިނަ ފަހަރު. ވަރަށް މަދު ހާލަތެއްގަ މެނުވެއްޖިއްޔާ އޮންނާނީ ކިހިނެއް؟ ލޯ ހުޅުވައިގެން އޮންނާނީ. އަދި މައްޗަށް ބަލަހައްޓައިގެން އޮންނާނެ. އެހެންވީމަ ކިހިނެއް ހަދާނީ ފުރަތަމަވެސް؟ އޭނާގެ ލޯ މަރާލާފަ، އޭނާއަށްޓަކާ އަދި ހެޔޮ ދުޢާ ކޮށްދޭން ވެސް ޖެހޭނެ. އެހެންވީމާ، އޭނާޔަށްޓަކާ ޖެހޭނެ ހެޔޮ ދުޢާކޮށްދޭން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إن الروح إذا قبض تبعه البصر. ފުރާނަ ހަށިގަނޑުން ވަކިވެގެން ދާ ވަގުތުގަ، ފުރާނަ ހަށިގަނޑުން ވަކިވެގެން ދާ ވަގުތުގަ ކިހިނެއް ވަނީ ފުރާނަޔަށް؟ ބަލަހައްޓާގެން އޮންނާނެ އެއްކަލަ މީހާ. އެހެންވީމާ، އެމީހާގެ ލޯ މަރާލަން ޖެހޭނެ. އެމީހާޔަށް ޖެހޭނެ ހެޔޮ ދުޢާ ކޮށްދޭން. اللهم اغفر لأبي، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، އަބޫ ސަލަމާ މަރުވި ވަގުތު ޙަދީޘް ކުރެއްވީ، اللهم اغفر لأبي سلمة، އަބޫ ސަލަމާޔަށް، އޭ ﷲ، އޭ އަބޫ ސަލަމާޔަށް ފާފަ ފުއްސަވާށިއޭ. އެހެންވީމާ، އެމީހާގެ ލޯ މަރާލާފަ، އެމީހާއަށްޓަކާ ކީއްކުރާނީ އަޅުގަނޑުމެން؟ ހެޔޮ ދުޢާ ކުރާނީ. އެމީހާގެ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރާނީ. اللهم اغفر له وارفع جنته من المهديين. އެމީހާގެ ސުވަރުގޭގެ މަތިވެރި މަޤާމުގަ ލައްވާށިއޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ސަލަމާއަށް ދުޢާ ކޮށްދެއްވި، واغفر لنا وله يا رب العالمين، ތިމަން ކަލޭގެފާނަށާ އަދި އެބައިމީހުންނަށް ފާފަ ފުއްސަވާ ދެއްވާށިއޭ. فافسح له في قبره ونور له فيه. އަދި އޭނާގެ ކަށްވަޅު ތަނަވަސްކޮށްދެއްވާ، އެ ކަށްވަޅު އަލިކޮށްދެއްވާށިއޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ސަލަމާޔަށް ދުޢާ ކޮށްދެއްވި. ކީއްވެގެން ދެން މިހާރު މި ލޯ މަރާލަނީ؟ އުސްތާޛު ބުނެފިން ލޯ މަރާލާ ސަބަބު. ކޮން ކުއްޖެއް ބުނާނީ؟ ކީއްވެގެން އަސްލު ލޯ މަރާލަނީ؟ ލޮލެއް ނުވެ މެރޭނެ. ކީއްވެގެން އަސްލު ދެން މި ލޯ، ކޮބާ އެކަމުގެ ޙިކުމަތަކީ ލޯ މަރުވާލުމުގެ؟ ވަރަށް ރަނގަޅު. މީހުން ބިރުގަންނަ ކަހަލަ ގޮތަކަށް އެމީހާ އޮވެދާނެ ދޯ؟ ނޫނީ ވަރަށް މަންޒަރު ބަލާ މީހަކަށް ވަރަށް ނުބައި މަންޒަރެއް ކަމުގަ ވެސް ވެދާނެ މީހާގެ މަންޒަރު ދޯ؟ އެހެންނު؟ ބަލާލާ މީހަކު ބިރުވެސް ގަނެދާނެ ދޯ؟ ނޫނީ މީހަކު މީހުންނަށް ވަރަށް ހަޑި މަންޒަރަކަށް ވެސް ވެދާނެ. އެހެންވީމަ އެމީހާ ރީތިކޮށް ލޯ މަރުވާލަނީ ނިދާފަ އޮންނަ މީހެއް ފަދައިން އެމީހާ ދައްކާލުމަށްޓަކާ ދޯ؟ އެހެންވީމަ އެމީހާގެ ހުރިހާ އެންމެން ވެސް ފުރާނަ ދާ ވަގުތުގަ އެމީހާ ލޯ އޮންނާނެ ހުޅުވިފަ. އެމީހާ ބަލާނެ އޭނާގެ ފުރާނަޔަށް. އެހެންވީމަ އޭނާގެ ލޯ މަރާލާނީ ކީކޭ ކިޔާ ލޯ މަރާލާނީ؟ ބިސްމިއްލާހި ކިޔާފަ. ބިސްމިއްލާހި ކިޔާފަ އޭނާގެ ލޯ މަރާލާނީ. އަދި ހަމަ އެގޮތަށް މުޅި ހަށިގަނޑު ޖެހޭ ނިވާކުރަން. މަރުވުމަށްފަހު އެއްވެސް މީހެއްގެ ހަށިގަނޑުގެ ތަންތަން ދައްކަން ބަހައްޓާ އެމީހާ މުޅި ހަށިގަނޑު ދެން ޖެހޭނެ އެ ހިސާބުން ނިވާކުރަން. މަރުވީމަ އެމީހާގެ މުޅި ހަށިގަނޑު މަތީގަ ފޮތިގަނޑެއް އަޅާ، މޫނު މަތީގަ ފޮތިގަނޑެއް އަޅާ ޖެހޭ ނިވާކުރަން. އެންމެ މީހަކު ފިޔަވާ. އެއީ ކާކު؟ ކޮން ކުއްޖެއް ބުނާނެ؟ ޝަހީދުންނެއްވެސް ނޫން. ކޮން ކުއްޖެއް ބުނާނެ؟ ރަސޫލުންނެއްވެސް ނޫން. އިންސާނަކު މަރުވެއްޖިއްޔާ، އިންސާނަކު މަރުވެއްޖިއްޔާ ކީއްވެގެން؟ ކޮންބައެއް ފިޔަވާ؟ ނޯ. އިޙްރާމުގަ ތިބޭ މީހުން. އިޙްރާމުގަ ތިބޭ މީހުންގެ މޫނުގަޔާ ބޮލުގަޔާ ފޮތިގަނޑެއް ނާޅާނެ. އެމީހުންގެ މޫނުގަޔާ ބޮލުގަޔާ ފޮތިގަނޑެއް ނާޅާނެ. އެމީހެއްގެ މޫނާ ބޯ ފިޔަވާ ހުރިހާ ތަނެއްގަ ފޮތިގަނޑެއް އަޅާ ނިވާކޮށްލަން ޖެހޭނެ. އިނގޭ؟ އިޙްރާމުގަ މަރުވާ މީހާ، މިސާލަކަށް ޢުމްރާޔަށް ގޮސް، ޙައްޖަށް ގޮސް އުޅެނިކޮށް، މީހަކު މަރުވި. މީހަކު މަރުވި. އިނގޭ؟ އެ ފިރިހެން މީހާ، އޭނާ ހުންނާނީ އިޙްރާމުގަ. އިޙްރާމުގަ ހުންނައިރު ބޮލުގަ ތާކިޔާ އެޅޭނެތަ؟ ނޭޅޭނެ. އަޅުގަނޑުމެން ޙައްޖުގެ ބާބު ކިޔަވާއިރު ކިޔަވާނެ އެ ވާހަކަތައް. ބޮލުގަ ނޭޅޭނެ ތާކިޔާލެއް ވެސް. އެހެންވީމަ، އިޙްރާމުގަ ހުންނަ މީހާ މަރުވެއްޖިއްޔާ، އެމީހާގެ ހަށިގަނޑު ނިވާ ކުރާނީ ކޮން ހިސާބެއް؟ ވަރަށް ރަނގަޅު. ކަރުން ފެށިގެން ތިރި ނިވާ ކުރަން ޖެހޭނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބޭބޭކަލުން މަރުވީމަ، އެބޭކަލުންގެ ހަށިގަނޑު ނިވާ ކުރައްވާ ކަމުގަ ޙަދީޘްގަ އައިސް އޮތީ. އަދި ހަމަ އެގޮތަށް ކަރުކަމާކެމީ ކަންތައްތައް ޖެހޭނެ އަވަސްކޮށްލަން. ކަރުކަމާކެމީ ކަންތައް ޖެހޭނެ އަވަސްކޮށްލަން. އަޅުގަނޑުމެން ވާގޮތަކީ މީހަކު މަރުވީމަ، ދެން ބަލާނީ މާލޭގަ ތިބި މީހުންނާ، ރާއްޖޭން ބޭރުން ތިބި މީހުންނާ، އެމީހުން ތަން އަވަހަށް ގެނެވޭތޯ. އެ ރަނގަޅު ގޮތްތަ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "اسرعوا بالجنازة." ތިޔަބައިމީހުން ޖަނާޒާ ކުރުން އަވަސްކޮށްލާށޭ، އަވަސްކޮށްލާށޭ. "فإن تلك صالحة." އެއީ ޞާލިޙު މީހެއް ކަމުގަ ވެއްޖިއްޔާ، "فخير تقدمونها عليه." އެމީހާ އެ ހެޔޮކަމަށް އަވަހަށް ފޮނުވާލާށޭ. ރަނގަޅު މީހެއް ކަމުގަ ވެއްޖިއްޔާ ކީއްކުރަންވީ؟ އަވަހަށް އެ މީހާގެ ހެޔޮކަމަށް ފޮނުވާލަންވީ. އެ މީހާގެ ހެޔޮކަމަށް ފޮނުވާލަންވީ. ނުބައި މީހެއް ކަމުގަ ވެއްޖިއްޔާ ކީކޭ އޮތީ؟ ނުބައި މީހެއް ކަމުގަ ވެއްޖިއްޔާ ވެސް އަޅުގަނޑުމެންގެ ބޮލުން އަވަހަށް އެ ނުބައިކަން ފިލުވާލާށޭ. އެހެންވީމަ، ދެގޮތުން ވެސް އޮތީ އަވަހަށް ޖަނާޒާ ކަންތައްތައް ނިންމާލުން ދޯ. އެ މީހަކީ ރަނގަޅު މީހެއް ކަމުގަ ވެއްޖިއްޔާ، ރަނގަޅު މީހެއް ކަމުގަ ވެއްޖިއްޔާ، ކީއްކުރާނީ؟ އަވަހަށް އެމީހާ ހެޔޮކަމަށް ފޮނުވާލާނީ. ނުބައި މީހެއް ކަމުގަ ވެއްޖިއްޔާ، އަވަހަށް އެ ނުބައިކަމުން އަޅުގަނޑުމެން ސަލާމަތްވާނީ. އެހެންވީމާ، އަދި ހަމަ އެގޮތަށް މަރުވި ރަށުގަ ވަޅުލުން. މީހަކު މަރުވީ މާލޭގަ. ދެން އެމީހާ ވަޅުލަން ގެންނާނީ މިރަށަށްތަ؟ ނޫން. އެމީހާ ހަމަ މާލޭގަ ވަޅުލާނީ. މީހަކު މަރުވީ މަދީނާގެ ރަށްބޭރުގަ، މާދުރު ރަށެއްގަ. އެމީހާ މަދީނާއަށްތަ ގެންނާނީ؟ ނޯ، މަދީނާ ވެސް ގެނެސްގެން ނުވާނެ. އެމީހާ އެ މަރުވި ތަނެއްގަ ވަޅުލަން ޖެހޭނެ. އެމީހާ އެ މަރުވި ރަށެއްގަ ވަޅުލަން ޖެހޭނެ. ނޯ، އެންމެ ކައިރި ރަށަކަށް. ދޯނިމަތީގަ ދަތުރު ކުރަމުން ދަނިކޮށް މަރުވެއްޖިއްޔާ، އެންމެ ކައިރި ރަށަކަށް ވަދެފައި މީހާ ވަޅުލަން ޖެހޭނެ. އެހެންނު؟ ކަނޑަށް އެއްލާލައިގެން ނުވާނެ. ކަނޑަށް އެއްލާލައިގެން ނުވާނެ. އެމީހާ ދަރަނިތައް އަދާކޮށްދީ ވަޞިއްޔަތް ތަންފީޒު ކުރުން. މީހަކު މަރުވިއިރު އެމީހާގެ އެބަ ދަރަނިތަކެއް. އެމީހާގެ ދަރަނިތައް ވެސް ޖެހޭނެ ދިރި ތިބީން އަދާކޮށްދޭން. އިނގޭތަ ތިކުދިންނަށް؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީހަކު މަރުވެއްޖިއްޔާ އައްސަވާ އެމީހާގެ ދަރަންޏެއް އޮތްތޯ؟ އެމީހާގެ ދަރަންޏެއް އޮތިއްޔާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހާގެ ޖަނާޒާއެއް ވެސް ނުކުރައްވާނެ. ޙަދީޘް ކުރައްވަނީ، "صلوا على صاحبكم", ތިޔަބައިމީހުން އޭނާގެ މައްޗަށް ޖަނާޒާ ކުރާށޭ. އެހެން ނޫނީ އެ ދަރަނީގަ އެހެން ޞަޙާބީ ބޭކަލަކު ތިމަންނަ އެ ދަރަނީގަ ޖާމިނުވަމޭ ބުނެފިއްޔާ ނޫނީއަކާ ޖަނާޒާއެއް ވެސް ނުކުރައްވާ. ކީއްވެގެން؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަނާޒާ ކޮށްދީފި މީހަކާ ކަށުނަމާދު ކޮށްދީފި މީހަކާ އެކަލޭގެފާނު ޤިޔާމަތްދުވަހު ޝަފާޢަތްތެރިވާނެ. އެހެންވީމާ އެކަލޭގެފާނަށް ޝަފާޢަތްތެރިވެވޭނެތަ؟ އެއްކަލަ ދަރަނި އޮއްވާ، މީހެއްގެ ޙައްޤެއް އޮއްވާ ނުވެވޭނެ. އެހެންވީމާ އެކަލޭގެފާނު ޖަނާޒާއެއް ނުކުރައްވާ ދަރަނި ހުންނަ މީހުންގެ މައްޗަށް. އެހެންވީމާ ދަރަންޏަކީ މީ ވަރަށް ނުރައްކާ އެއްޗެއް. މީހުން އަތުން ލާރި ނަގާ، މީހުން އަތުން އެއްޗެހި ނަގާފަ އެ އެއްޗިތައް ރައްދު ނުކޮށް ބެހެއްޓުމަކީ ރަނގަޅު ކަމެއްތަ؟ ވަރަށް ސަކަރާތް ކަމެއް އެއީ. ކަމުދާ ކަމެއް ނޫން އެއީ. ކީއްވެގެން؟ އެމީހާ ސުވަރުގެ ވަދުމަށް އެބަ ހުރަހަކަށް ވެގެން ދޭ ދަރަނިތައް އަދާ ކުރުމުގެ ކުރިން. އެމީހާ މާފު ކުރުން، އެހެން ނޫނީ އެމީހާ ކިބައިން އެ ދަރަނިތައް ދެއްކުމަށް ދާންދެން އެމީހާޔަށް ސުވަރުގެ ވަދުމަށް އޮތް ހުރަހެއް އެއީ. إن أخاك محبوس بدينه. ތިބާގެ އަޚާ ހިފެހެއްޓިފައޭ ވަނީ އޭނާގެ ދަރަނީގެ ސަބަބުން. فاذهب فاقض عنه. ތިބާ ގޮސް އަވަހަށް އެ ދަރަނި އަދާ ކޮށްދޭށޭ. އެހެންވީމާ، އޭނާގެ ދަރަނިތައް އަދި ވަޞިއްޔަތްތައް ވެސް ތަންފީޒު ކުރަން ޖެހޭ. ހަވަނަ ކަމަކަށް ފިޤުހު ޢިލްމުވެރިން ބަޔާން ކޮށްދެއްވާފަ އެބަހުރި އިތުރު ކަންކަން. މީހާ މަރުވީމަ ކުރާށޭ. އޭގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް އުސްތާޛު ފާހަގަކޮށްލާނަން، މައްޔިތާގެ ދަތްދޮޅި ވެސް ޖެހޭނެ ބަނދެލަން. އިނގޭ؟ މައްޔިތާ މަރުވީމަ ފޮތިގަނޑަކުން އޭނާގެ ދަތްދޮޅިއާ އެއްޗެހި ޖެހޭނެ މިހެން ހިފަހައްޓާލަން. ކީއްވެގެންކަން އިނގޭތަ؟ އެމީހާގެ ދަތްދޮޅީގެ މިތަންތަނުގެ ބާރެއް ވެސް ނުހުންނާނެ. މަރުވީމަ ހުޅުތަކުގެ ބާރެއް ނުހުންނާނެ. ދަތްދޮޅި ވެސް އޮންނާނެ މިހެން ވެއްޓިފަ. ދެން ވަރަށް ހަޑިވާނެ މަންޒަރު އެމީހާ އަނގަފުޅާވެފަ ހުރުން. ހަޑިވާނެތަ؟ ގިނައިރު ވެއްޖިއްޔާ ދެން އަނގައެއް ނުއެއް ލެއްޕޭނެ. ހަށިގަނޑުގެ ހުންނަ ލޭތައް ވެސް ހަރުވާނެ އިރުކޮޅަކުން. މަރުވާތާ އިރުކޮޅަކުން ދެން ހަށިގަނޑުގެ ލޭތައް ހަރުވެފަ، ގުނަންތައް ވެސް ދެން ނުކުރެވޭނެ މިހެން ހަރަކާތެއް. ގުނަންތައް ވެސް ހުންނާނީ ހަރުވެފަ، ދަގަނޑަށްވެފަ. ދެން ނުކުރެވޭނެ ހަރަކާތެއް. އެހެންވީމަ އެމީހާ މަރުވީމަ، އެމީހާގެ ފަޔާ އެއްޗެހި ރީތިކޮށް ޤިބްލައަށް ސީދާ ކޮށްލާފަ، ހަށިގަނޑުގެ ގުނަންތައް ސީދާ ކޮށްލާފަ، ރީތިކޮށް ހަށަމަށް އަތްލާފަ، އެމީހާގެ ބޮލާ ތަންތަން އައްސާލާފަ، ހަށިގަނޑުގެ ގުނަންތައް ޖެހޭނެ އައްސާލަން. އެހެން ނޫނީ ކިހިނެއް ވަނީ؟ އަނގަ ތަންތަން ފަހުން ހުޅުވިގެން ނުލެއްޕިދާނެ. އަނގަ ހުޅުވެއްޖިއްޔަކާ ލޭތައް ހިކިއްޖިއްޔަކާ ދެން ނުއެއް ލެއްޕޭނެ. އެހެންވީމަ ދަތްދޮޅި ވެސް ޖެހޭނެ ރީތިކޮށް ބަނދެލަން. އަދި އިނގިލި ތަންތަން ވެސް މިހެން ލެއްޕިފަ ހުރިއްޔާ، އިނގިލިތައް ވެސް ހުޅުވާލާފަ ސީދާކޮށްލަން ޖެހޭނެ މަރަން ހާޒިރު މަރުވީމަ. އެހެންވީމަ ދިރިތިބެން ކޮށްދޭން ޖެހޭ ކަންތައްތައް މިހިރީ އޭނާޔަށް. މަރުވީމަ ކިހިނެއް ހަދާނެ؟ އޭނާގެ އަތްވެސް އިނގިލިތައް ވެސް ރީތިކޮށް ސީދާކޮށްލަދޭން ޖެހޭނެ. ފައިވެސް ބަހައްޓާނީ ކިހިނެއް؟ އެއްފައި ކުރުކޮށްތަ ބަހައްޓަން ޖެހޭނީ؟ ފައިވެސް ސީދާކޮށްލާފަ، އޭނާ ރީތިކޮށް ތަނެއްގަ ބާއްވާލަން ޖެހޭނެ. ރީތިކޮށް ތަނެއްގަ ބާއްވާލަން ޖެހޭނެ. މީހަކު މަރުވި މިސާލަކަށް ސައިކަލެއްގަ ދަނިކޮށް އެކްސިޑެންޓު. އެކްސިޑެންޓު ވެ މީހާ އޮންނަނީ މިހެން ވެއްޓިފަ. ދޯ؟ އެމީހާގެ ބޮލާ އެއްޗެހި ސީދާކޮށްލާ، އެމީހާގެ ހަށިގަނޑު ރީތިކޮށް ސީދާކޮށްލާ. ދެން ކޮން ދިމާލަކަށް ކުރިމަތި ކުރުވާނީ؟ ޤިބްލައަށް އެމީހާ ބާއްވާނީ ވެސް. އަދި ހަމަ އެގޮތަށް އެއްކަލަ މީހާގެ ފޭރާން ހެދުންތައް ވެސް ޖެހޭނެ ބާލަން. އެމީހާގެ ހެދުންތައް ވެސް. އަދި އެކަމަކު އޭނާގެ އައުރަ ގުނަވަން ފެންނަ ގޮތަކަށް ނޫން ބާއްވާނީ. އައުރާގަ ޖެހޭނެ އެއްޗެއް އަޅަން. އޭގެ މާނައަކީ އޭނާގެ ލަދުވެތި ގުނަވަނުގެ އެހެން މީހުންނަށް ނުދައްކާ ޕްރައިވެޓް ޕާޓްސްގަ ޖެހޭނެ ފޮތިގަނޑެއް އަޅާފަ ބަހައްޓަން. ކަފުން ކުރުމުގެ ކުރިއަށް މިހާރު މަރުވީ މި މީހަކު ދޯ؟ މިހާރު މިއުޅެނީ މީހަކު މަރުވެގެން. އެ މީހާ ދޭތެރޭ އަމަލު ކުރާނެ ގޮތް އުސްތާޛު މި ކިޔާދެނީ. އެހެންވީމަ އެމީހާގެ ދަތްދޮޅިތައް ބަނދެލާފަ، ހުޅުތަކާ އަތްތިލަ ފަދަ ތަންތަން ސީދާކޮށްލާ ބަހައްޓަން ޖެހޭނެ. އަތް އޮންނާނީ ލައްޕާފަތަ؟ ކިހިނެއް ބާއްވާނީ އަތް؟ ހަށަމަށް އަތްލާފަ. އުސްތާޛު އެހެންވީމަ ތިކުދިންނާ ހަވާލު ކުރާނަން މިތަނަށް ގެންނާނަން ގަބުރުތަކެއް. ގަބުރުތަކެއް ގެނެސް ބުނާނަން މިހާރު މިއޮތީ މީނާ މަރުވެފައި މީނާ ކަފުން ކުރާށޭ. އެހެންވީމަ ހަދާނެ ގޮތް ނޭނގެން އުޅެގެން ނުވާނެ އިނގޭ. އުސްތާޛު ގުރޫޕްތަކަށް ޓީމުތަކަށް ބަހާފަ ހަވާލު ކުރާނަން ގަބުރުތަކެއް ކަފުން ކުރަން. ހަނދާން ކުރައްޗޭ. ޤަބުރުތަކެއް ހަވާލު ކުރާނަން. ދެން އުސްތާޛު ނުބުނާނެ އަސްލު މީހުންތޯ، ބުދެއްތޯ، ފޮތިގަނޑެއްތޯ. އިނގޭ؟ އެހެންވީމަ އަޑުއަހަންނެ ކުއްޖަކަށް ފާހެއް ނުވާނެ މި ޓެސްޓަކުންނެއް. ޓެސްޓެއް ދޭނަން އުސްތާޛު. އެ ޓެސްޓުގަ އޮންނާނީ މައްޔިތަކު ކަފުން ކުރުން އުސްތާޛު ކުރިމަތީގަ. މައްޔިތަކު މަރަން ހާޒިރުވީމަ މައްޔިތާޔާ ހުރިހާ ކަމެއް ކޮށްދިނުން އޮންނާނެ. އެ ޓެސްޓު އޮންނާނެ. އިނގޭ؟ އެ ޓެސްޓެއް ހުރިހާ ކުދިންނަށް ދޭނަން އުސްތާޛު މައްޔިތަކު ކަފުން ކުރުން. އޯކޭ. އެހެންވީމަ އަޑުއަހަންނެ ކުއްޖަކު ނޭނގޭނެ ދެން އެ ކުއްޖަކަށް ރައްޓިއްސަކާ ގޮސް ފޯނެއްވެސް ނެތް ރަށަކަށް ގޮސް ދަތުރު ގޮސް އުޅެނިކޮށް އެމީހާ މަރުވީ. އެ ކުއްޖާކަށް ނޭނގެ އެމީހާކަށް ހަދާނެ ގޮތެއް ވެސް ކަނޑުފައްތާ މީހާ. ރަނގަޅުތަ؟ ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން އޭރަކަށް. ފަޅު ރަށެއްގަ ގޮސް މީހަކު ގޮސް އުޅެނިކޮށް ކުއްޖަކު ދަތުރު ގޮސް އުޅެނިކޮށް މީހަކު މަރުވީ. އެ ކުއްޖާކަށް ނޭނގުން ހަދާލާނެ ގޮތެއް ވެސް. ފޯނެއް ވެސް ނެތް. ޕެޓްރޯލެއް ވެސް ނެތް ލޯންޗަކު ދެން އަންނާކަށް. ދެން ކިހިނެއް ހަދާނީ؟ އެހެންވީމަ ވަޅުލަން ހަދާނެ ގޮތް އެނގިފަ ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނު؟ އެހެންވީމަ އެމީހާގެ ހުޅުތަކާ އަތްތިލަތައް ސީދާ ކޮށްލާފަ، އަންނައުނު ބާލާފަ، ހުރިހާ އަންނައުނެއް ބާލާފަތަ ބާއްވަން ޖެހޭނީ؟ ކޯންޗިއްސެއް ދެމީހާގެ ޕްރައިވެޓް ޕާޓްސް ޖެހޭނީ ފޮރުވާފަ ބާއްވަން. ފޮތިގަނޑެއް އަޅާފަ އެހެން މީހުންނަށް ނުފެންނަ ގޮތަށް ހަދާފަ. އަދި ހިނަވަމުން ދާއިރަކުވެސް އެ ފޮތިގަނޑު ނަގާގެން ނުވާނެ. އެ ފޮތިގަނޑު ނަގާގެން ނުވާނެ. އެ ފޮތިގަނޑު ޖެހޭނެ ބާއްވަން. އޭނާގެ އައުރަ ގުނަވަން މަތީގަ ބާއްވާފަ ހުންނަ ފޮތިގަނޑުތައް ޖެހޭނެ ބާއްވަން. ޕްރައިވެޓް ޕާޓްސް ބަހައްޓާފަ ހުންނަ އެއްވެސް މީހަކު ބަލާގެން ނުވާނެ. އަތްލާ ހަދާގެން ވެސް ނުވާނެ. މުޅިން މަނާ ކަންތައްތައް އޭރި. އަދި ހަމަ އެގޮތަށް މައްޔިތާ ބިންމަތީގަ ނުބޭއްވުން. މައްޔިތާ ނުވާނެ މަރުވީމަ ދެން ބިންމަތީގަ ބާއްވާގެންނެއް. ދެން މައްޔިތާ ލާންޖެހޭނީ ކޮންތާކަށް؟ އުސް އެއްޗެއް މައްޗަށް ދޯ؟ މޭޒެއް މައްޗަށް ނުވަތަ އެފަދަ އުސް އެއްޗެއް މަތީގަ ބާއްވަން ޖެހޭނީ. އަދި ހަމަ އެގޮތަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ކަމެއް މީ، އެމީހާގެ މަރުވީމަ، އެމީހާގެ ބަނޑު ފުއްޕާނެ ދެން އޮވެގެން، ވައި އަރައިގެން ފުއްޕާނެ. ފަހަރެއްގަ ނަޖިސްތަކާ އެއްޗެހިވެސް އޭނާ ގައިން ނިކުމެދާނެ. ދެން އެހެންވީމަ އޭނާގެ ބަނޑުމަތީގަ ބަރު އެއްޗެއް ބާއްވަން ޖެހޭނެ. ބަރު އެއްޗެއް. ކީކޭ؟ وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ. ﷲ ތަޢާލާ އޮތީ ހުރިހާ އިންސާނުންނަކީ ޙުރުމަތްތެރި ބައެއް ކަމުގަ ލައްވާފަ. އަދި ހަމަ އެގޮތަށް މައްޔިތާގެ ކަށިތައް ބިންދުމަކީ މީ މަނާ ކަމެއް. އަޅުގަނޑުމެން ދިރިހުރިއިރު، އަޅުގަނޑުމެން ކަށިތައް ނުބިންދާ ފަދައިން މަރުވީމާވެސް އޭނާ ކަށިތައް ބިންދާގެން ނުވާނެ. އެހެންވީމާ، އޭނާގެ ބަނޑުމަތީގަ ޖެހޭނެ ބަރު އެއްޗެއް ބާއްވާލަން، ގަލެއް ކަހަލަ އެއްޗެއް، ނޫނީ ފިލާގަނޑެއް ކަހަލަ އެއްޗެއް، ބަރު އެއްޗެއް. އެ މީހާގެ ބަނޑު ފުއްޕާނެ. ބަނޑު ފުއްޕާނެ. ބަނޑަށް ގޭސްތައް އަރާ، ބަނޑުގެ ތެރޭގަ ހުންނަ ނަޖިސްތައް އޭނާގެ އަނގައިން ވެސް ނިކުމެދާނެ. އެހެންވީމަ ބަނޑުމަތީގަ ބަރު އެއްޗެއް ބާއްވާލާނެ. އެހެންވީމަ އުސްތާޛު މި ހިސާބުން ނިންމާލާނަން. މާދަމާ ކްލާސް ނިންމާފަ އޮންނަ ސުވާލު ކުރުން. އިނާމުވެސް ދޭނަން އިންޝާﷲ. އިނގޭ؟ އިނާމުވެސް ދޭނަން. މިއަދު ކުރި ސުވާލު، މިއަދު ކިޔަވާދިން އެއްޗިހި ޖެހޭނެ ހަނދާނުގަ ބަހައްޓަން. އިނގޭ؟ ހަނދާނުގަ ބަހައްޓައްޗޭ. އެހެންވީމަ މިއަދު ނިންމާ އުސްތާޛު ވަރަށް ބޮޑަށް ރޯގާ ޖެހިފަ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.